พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาปุญญาปารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋าน เสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยต้านครูบาอาจ๋ารย์ ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนกับคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามแลง ช่วงของธรรมะเปื้อชุมชน ปิ๊กมาปะกับคณะศรัทธาญาติโยม เหมือนเช่นเกย รายก๋านธรรมะเปื้อชุมชนนี้ จะปะกั๋นกู้วันอังคาร คือย้ายจากเวลา 2 ทุ่ม มาเป๋นเวลาบ่าย 3 โมง ก็ได้เกือบเดือนละกะหา ถ้าว่าย้ายลงมานี่ จากเวลา 2 ทุ่ม มาเป๋น 3 โมงแลงนี่ก็น่าจะย้ายมาได้เป๋นเดือนปู้นละก้า อาตมาก็ได้มาจัดช่วงก๋างวัน ช่วงก๋างคืนญาติโยมก็ถามหาอยู่ ว่าเยียะหยัง หายไปไหน ก็บ่ได้หายเนาะ แต่อาตมามาจัดภาคก๋างวันเนาะ รายก๋านสารธรรมยามแลงช่วงของธรรมะเปื้อชุมชนนี้ ก็มีต๋นตั๋วเก่ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ตางสถานีวิทยุต่างๆ มีดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิศวัตร สุมาเนอะ ท่านอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ คลื่น 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านอาจารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชนห้วยตองสักเรดิโอ ตั้งอยู่วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ คลื่น 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจารย์ชาวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านอาจารย์ปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง ภาคก๋างวันนี้ก็จะมีประมาณเนี้ยเนาะ ศรัทธาญาติโยม ภาคก๋างวันก็จะมีในจ๋ำนวนสถานีต่างๆ ตี้อาตมาภาพได้ว่าไปนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 15 สิงหาคม พุทธศักราช 2566 เดือน 11 เดือน 10 เหนือ เดือน 10 หลัง เดือน 8 ใต้ แฮมมานี่ 14 ค่ำ พร่ำว่าเป๋นวันห่อวันดา วันนี้ ภาษาภาคกลางเฮาว่าวันโกน ภาษาเมืองเหนือเฮาว่าวันห่อวันดา ลางพ่องก็ก่ำลังห่อข้าวต้ม ห่อขนม ลางพ่องก็แป๋งงุ้น ลางพ่องก็โกนขนมปาด บางพ่องก็โกนขนมบ่าแตง บางพ่องก็แป๋งขนมเกือ แป๋งขนมโกน พ่องก็ห่อขนมสาคู ขนมจ๊อก ขนมกะทิ โด วันนี้นะ สมัยเฮาเป๋นละอ่อนนี่ ศรัทธาญาติโยม ถ้าวันไหนป้อแม่ วันไหนแม่ห่อขนมนี่ม่วน เออ แสดงว่าใก้วันศีลละ สมัยแต่ก่อนนี่มันขนมกรุบกรอบ ขนมกรุบกรุบกรอบกรอบมันบ่มี ก็อาศัยขนมตี้แม่ห่อเนี่ย เออ จะได้กิ๋นขนมละ 7 วันนี่ ถือว่าเปิ้นห่อขนมก็ได้กิ๋นนะเน่อ สะพ่องก็ผัดข้าวหมี่ พ่องก็ผัดข้าวหมี่ พ่องก็ผัดก๋วยเตี๋ยว พ่องก็ทอดกล้วย พ่องก็ทอดก๋ำบอง เออเนาะ พ่องก็ทอดก๋ำบอง เกียมตี้จะไปวัดไปวาในวันพูกนี้ วันพูกนี้เดือนดับเน่อ เดือน 10 จะดับแล้ว ก็ถือว่าเข้าพรรษามาแล้วเกิ่งเดือน แสดงว่าเข้าพรรษาจะครบเกิ่งเดือนวันพูก ดู เผลอกำเดียวบ่ดาย ศรัทธาญาติโยม เฮามากึ๊ดเถิงสมัยก่อนๆ เนี่ย ช่วงเข้าพรรษา ป้อเจ้าควายมาไถนาเนาะ ป้อเจ้าควายมาไถนา ไถแล้วเสร็จแล้วกว่าตี้จะส่งเปิ้น เลี้ยงหื้อมันตุ้ยเหียก่อน เลี้ยงของเปิ้นจ๋นตุ้ยปี๋ดีงาม แล้วก็เอาไปส่ง สมมุติเจ้าตังไหนเนาะ สมัยแต่ก่อนนี่เปิ้นไปเซาะเจ้าควายกั๋นเนาะ ตังใก้ตังฮิมมาตังหลายปิงเพ่พ่อง พ่องก็มาเจ้าตังหลายปิงนี่ มาสายดอยหล่อพ่อง มาเจ้าตังดอยหล่อก็มี ไปเจ้าตังต้นแหนพวกก็มีนะ สมัยก่อนไปเจ้าควายเนาะ เจ้าควายแล้วก็กว่าตี้จะส่ง กว่าตี้จะส่งควายคืน ก็ยังบ่ ดู บ่เนาบ่เนืองจะออกพรรษาเตื้อ บ่าเดี่ยวนี่กำเดียวกำเดียว วอบแวบ วอบแวบได้เกิ่งเดือนละ ศรัทธาญาติโยม โอ้ บ่าเดี่ยวนี่วันเวลาบ่าเดี่ยว เยียะหยังนี่บ่าฮ้ายบ่าดี เยียะหยังบ่าตานนะเนาะ สมัยบ่าเดี่ยวกับแต่ก่อนนี่มันไก๋กั๋น แต่ก่อนเวลาก็มันดูว่า โอ้ นาน เพื่อจะเถิงช่วงของออกพรรษาก็ปอเมินปอก้าย ความจริงมันก็ 3 เดือนเต้ากั๋นนะ นะ มันก็ 3 เดือนเต้ากั๋นนะ มันก็ดูว่าจ๊าไป บ่าเดี่ยวนี่ เยียะหยังบ่าตานหยังแวบ เยียะหยังบ่าตานหยังแวบเนาะ ศรัทธาญาติโยม นี่ก็อู้กับศรัทธาญาติโยมเนาะ ช่วงของไปไหนมา 3 วา 2 ศอก ก็จะเล่าหื้อศรัทธาญาติโยมฟัง ในช่วงวันอาทิตย์ตี้ผ่านมา อาตมาภาพก็ได้เดินทางไปฮ่วมถวายเตียนตี้วัดพระบาทอุดม น้ำบ่อซาวา ก็ศรัทธาญาติโยมก็ไปฮ่วมทำบุญกั๋นอย่างนัก แต่อาตมาก็บ่ได้ไปตี้ห้วยงูในสักกำ เพราะว่าอาตมาไปเถิงขวาย ไปเถิงแล้วก็เปิ้นปอจะ เปิ้นปอตาน เปิ้นปอจะดีปิ๊กมาตี้น้ำบ่อซาวา แล้วอาตมาก็เลยบ่ไปตี้ห้วยงูในสักกำ ก็เพราะว่าศรัทธาญาติโยมก็ทยอยกั๋นเข้ามาตี้วัดน้ำบ่อซาวาเนาะ อาตมาไปเถิงเกือบ 10 โมงแล้วนี่ 10 โมงเปิ้นก็ตานตะปู้นแล้วเอียะ แล้วเฮาจะไปก็เสียเวลาแถมเนาะ ก็เลยไปตี้วัดน้ำบ่อซาวา ก็ โอ้ ศรัทธาญาติโยมก็ปากั๋นฮ่วมทำบุญเป๋นก้าน้ำก้าไฟพ่อง ก็ปอกุ้มก้าน้ำมูกน้ำมัน ศรัทธาญาติโยม แล้วก็ศรัทธาญาติโยมตี้เปิ้นฮอมสร้างศาลาพระพุทธชินราชก็มี อาตมาก็อนุโมทนาเน่อ แม่ยุพินนี่กะหา แม่ยุพินนี่กะ เปิ้นว่าเปิ้นถ้าฟังอยู่เน่อ แม่ยุพินกับแม่แก้วดอกแก้ว อำเภอฝางนะ แล้วก็แม่ศรีธร เปรมจิต แม่บัวผัดกุลัน แม่บัวผัดกุลันก็ฝากบ่าก้วยก๋า ฝากหน่วยฝรั่งเนี่ย ฝากหน่วยฝรั่งหรือว่าหน่วยบ่าก้วยก๋า ก็ได้ฮับแล้วเน่อ แม่บัวผัดเน่อ แม่ศรีธรก็ฝากเป๋นขนม อาตมาก็ยกหื้อเจเจไป ยกหื้อเจเจหมดอะ อาตมาก็บ่ได้เอาไว้ แล้วก็ศรัทธาญาติโยมฮ่วมกั๋นถวายจตุปัจจัย เป๋นกัณฑ์เตศน์ มาฮอมกั๋นเป๋นกัณฑ์เตศน์ก้าหยังก้า ก็อนุโมทนาทุกท่านเน่อ ตี้ได้ฮ่วมปู๋จากัณฑ์เตศน์กับอาตมามา แล้วก็ฮ่วมปู๋จา ฮ่วมทำบุญสร้างศาลา อาตมาก็อนุโมทนาบุญในครั้งนี้ตวย ก๋านไปครั้งนี้ก็ฉุกละหุกปอสมควร แต่กว่าตี้มันจะฟันฝ่าอุปสรรคได้ก็เป๋นตุ๊กเป๋นยาก กว่าตี้มันจะไปได้เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมได้ฮับทราบกั๋นว่า วันอาทิตย์ตี้ผ่านมาไปไหนมาพ่อง ก็ไปถวายเตียนน้ำบ่อซาวาเนาะ ออกมาเตี้ยงเกิ่ง ก็พอมาเถิงก็ปอ 5 โมง 5 โมงป๋ายแล้ว ศรัทธาญาติโยม กว่าจะมาเถิงวัดเถิงวาเนาะ มาเถิงวัดก็ 5 โมงเกิ่งปอดีกะหา ดู เดินตาง 5 ชั่วโมงป๋าย โอ้ กว่าตี้จะเสร็จก๋านเสร็จงานเนาะ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อได้กลาดเกลี้ยวเสียเวล่ำเวลา อาตมาภาพก็จะได้ถือโอกาสเล่าธรรมตี้ค้างไว้ ในธรรมเรื่องสุริยคาสกุมาร ผูกตี้สอง อาตมาภาพก็จะได้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ว่า โอ้ วันนั้นเล่าธรรมค้างไว้อย่างใด ศรัทธาญาติโยมก็ว่า เปิ้นถ้าฟังอยู่นะ อนุโมทนาทุกท่าน ตี้ได้เปิดวิทยุฮับฟัง ในก๋านเล่าธรรมในครั้งนี้ เอาละ ศรัทธาญาติโยม อาตมาก็จะเล่าไปเลยเน่อ เพราะว่าเฮาบ่ต้องตั้งแล้ว เพราะว่าเฮาเล่าค้างไว้แล้วเหรอ มันเป๋นผูกเดียวก็เล่าค้างไว้ เอาหื้อมันจบเหีย วันนั้นอาตมาได้เล่ามาเถิงว่า พระฤๅษีได้บอกหื้อกับเจ้าสุริยคาสกุมาร ว่าในสระบกขรณีนั้น ใผได้กิ๋นได้อาบ จะมีเตจาอานุภาพ จะมีพละก๋ำลังมาก ใผฆ่าบ่ต๋าย เอหล่อ ใผ ใผฆ่าบ่ต๋าย ใผตี๋ก็บ่จ๊ำ ป๋ายบ่ปอ ซ้ำว่ามีแฮงยิ่งกว่าเก่า จึงทำหื้อสบกรณีเหล่านั้น มียักษ์แล้วก็ทิพยธร มาอาบมากิ๋น เปื้อว่ามีเตจาอานุภาพ มีเตจะอิทธิฤทธีนัก เจ้าพระฤๅษีได้บอกหื้อกับเจ้าสุริยคราสกุมารว่าอย่างอี้ เจ้าสุริยคราสก็ว่า โอ้ หลวงต๋า ผมใค่ไปอาบนะ ผมใค่ไปอาบไปกิ๋นสักเตื้อ หลวงต๋าปาไปได้ก่อ ถ้าเจ้าจะไป เจ้าก็ต้องเฮียนมนต์นี้หื้อได้ก่อน โดยก๋านว่าเป่ามนต์ใส่ดินเหนียว โดยก๋านเอาดินเหนียวเหล่านั้นมาปั้นเป๋นฮูปงัวฮูปควาย แล้วก็เสกคาถามนต์นี้เข้าใส่ มันจะเป๋นงัวเป๋นควาย กั๋นเจ้าไว้ บ่หื้อผี บ่หื้อยักษ์ บ่หื้อหยังได้มากวนมาคุยได้ เจ้าสุริยคราสกุมารก็เฮียนได้สำเร็จ แล้วก็เข้าไปบอกนางสีคำ นางสีคำก็บ่ใค่หื้อลูกไป บอกว่า หล้าเหย บ่ถ้าไปละลูก เพราะว่าในป่านั้นมีอันตรายนัก บ่ถ้าไปอะลูก แต่ว่าเจ้าสุริยคราสกุมารนี่ก็ขอไป ขอว่า ขอกับแม่ ขอไป นางสีคำก็บอกว่า เออ ถ้าว่าลูกจะไป แม่จะไปเป๋นกู้ แล้วก็จะไปลานางปทุมมาบัวแสง วันนั้นอาตมาเล่าค้างไว้เต้าอี้นะ วันนี้ก็มาต่อกั๋นเน่อ ในธรรมจื้อว่าสุริยคราสกุมาร ผูกตี้สอง โอ้ ธรรมผูกนึ่งยาว ศรัทธาญาติโยม ธรรมสุริยคราสนี่นะ ผูกนึ่งยาว เฮาจะต้องแบ่งเป๋นสองต๋อน สามต๋อนปู้นนะ บางผูกก็เป๋นสามต๋อน บางผูกก็เป๋นสองต๋อนปู้นนะเนาะ เอาเต้าตี้เวลามันจะเอื้ออำนวยเนาะ เอาละ อาตมาจะเล่าต่อไปละเน่อ ทั้งเจ้าสุริยคราสกุมาร แล้วก็นางสีคำ ก็เข้าไปลานางปทุมมาบัวแสง นางปทุมมาบัวแสงก็บอกว่า โอ้ อี่น้อย ไอ้น้อย จะไปตี้หยังบกขรณี มันมีก้าพยันอันตราย ก็หลานใค่ไปอาบนา ยาย นี่เนาะ อุ๊ย นี่เนาะ หลานใค่ไปอาบ เปื้อจะขอหื้อมันได้อาบสักเตื้อ ได้กิ๋นสักเตื้อก็ยังดีนะ อุ๊ย นางปทุมมา นางสีคำก็ว่า เออ แม่เหย ไอ้น้อยมันจะไปติ๊กๆ เจ้าก็จะไปเป๋นกู้มันเน่อ นางปทุมมาบัวแสงก็จึงอนุญาต บอกว่า เออ ลูกก็ไปดีเน่อลูกเน่อ ไปแพ้กับพระ ไปชนะกับมาร หื้อเดินตางไปดีมาดี แล้วปันปิ๊กมานะ ค่ำมาก็หื้อมาเน่อลูกเน่อ หลานเน่อ นางสีคำก็กราบไหว้นางปทุมมาบัวแสง เจ้าสุริยคราสกุมารก็กราบไหว้นางปทุมมาบัวแสง แล้วก็ปากั๋นไป ปากั๋นไปจ๋นเถิงสะบกขรณี หรือว่าหนองสาระ คนเมืองเฮาว่าหนองสาระ คนตังใต้ คนตังใต้เฮานี่ว่าสระน้ำ สะบกขรณี คนเมืองเฮาฮ้องว่าหนองสาระ เสร็จแล้วเมื่อไปเถิงหนองสาระนั้น เจ้าสุริยคราสกุมาร ก็ได้ไปเอาดินเหนียวมาก้อนนึ่งนะ ไปเอาดินเหนียวมา แล้วก็มาปั้นเป๋นงัวเป๋นควาย ศรัทธาญาติโยม ปั้นฮูปงัวฮูปควาย เอาไว้แวดหนองสาระหั้น แล้วเจ้าสุริยคราสกุมารก็เป่ามนต์เข้าใส่ เป่าคาถาเข้าใส่งัวใส่ควายเหล่านั้น งัวควายเหล่านั้นก็ เกิดเป๋นงัวควายแต๊ว่ะ เออ พอเป่าใส่ปุ๊บก๋ายเป๋นงัวควายตั๋วใหญ่ โด ศรัทธาญาติโยม เป๋นงัวปู้หงานนะ เป๋นงัวปู้หงาน ฮ้องก็ได้นะ ฮูด ฮูด นั่นน่ะ เออ ควายก็ฮ้องตวยเปิ้นโล ว้า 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 โธ่ ควายนี่ฮ้องดีแต๊ เออ โอ้ ก๋ายเป๋นงัวเป๋นควายเฝ้าแวดหั้น แล้วก็ เจ้าสุริยคราสก็ปาจวนเอานางสีคำผู้เป๋นแม่เนี่ย ลงไปอาบน้ำตี้หนองสระ ในนั้นน่ะ มีดอกป๊าน ดอกบัว บ่ว่าจะเป๋นบัวหลวง บัวขาบ บัวเกต ดอกจังกร ดอกป๊าน เนี่ย ดอกป๊าน ถ้าอู้เถิงดอกป๊านนี่ ตางเมืองเหนือเฮา เปิ้นชอบเอาแก๋ง เอาแก๋งใส่ป๋า เนี่ย ดอกป๊าน ถ้าตางภาคก๋างนี่ เปิ้นเอาแก๋งส้มพ่อง เอาผัดพ่อง เปิ้นฮ้องว่าสายบัว เออ ภาคก๋างนี่เปิ้นฮ้องว่าสายบัว เปิ้นเอาผัดพ่อง เอาแก๋งส้มพ่อง มันลำนะ ตางเฮานี่บ่มีกิ๋น ดอกป๊านนี่ ตางใต้ปู้น ตางภาคก๋างปู้น เปิ้นเอาแก๋งกิ๋น อาตมาแต่ก่อนอยู่ศูนย์ เปิ้นแก๋งหื้อ อยู่ศูนย์ป้อครัวแก๋งหื้อประจ๋ำประจ๋ำนะ สายบัวน่ะ อาตมามีเปื้อนคนนึ่งจื้อสายบัว สมัยก่อนเนาะ อาตมามีเปื้อนคนนึ่งจื้อว่าสายบัว ก๋านว่าเปิ้นแก๋งสายบัวนะ เออ เอ้ย เปื้อนเฮาต๋ายเสียแล้ว สุมาเน่อ ต๋ายหาป้อคิงตี้ไหน มันโขดนะ เออ เฮาจั่งแก้ง เออ เปื้อนเฮาต๋ายละ เปิ้นเอาแก๋งหื้อไล่เนี่ย ต๋ายหาป้อคิงตี้ไหน เออ มันโขดเต๊อะเฮา เฮาก็จั่งเล่นมันเนาะ มีดอกป๊าน จังกร ดอกนิรุบล มีดอกตะปะ เหง้าบัวก็ยังมี สองแม่ลูกนะก็หักเอาเหง้าบัวมากิ๋นกั๋น โอ้ เป๋นตี้ม่วนละเมาเอาใจ๋เน่อ ก็ปากั๋นชมดอกบัวในน้ำ แล้วก็ปากั๋นอาบน้ำ อาบน้ำ นางสีคำอาบน้ำแล้วก่อน พออาบน้ำเสร็จก่อน นางสีคำฟั่งขึ้นมาบนฝั่ง ละลูกไว้ในน้ำหั้น ก็ยังบ่อยู่หั้นก่อนนะ สีคำ เออ สีคำนี่ก็ยุ่งแต๊ สีคำนี่นะ นางสีคำนี่ออกจากฝั่ง ออกจากน้ำมาอยู่บนฝั่งวะ ในขณะนั้น ยังมีทิพยาธรผู้นึ่ง เนี่ย ทิพยาธรเนี่ยมี ถือว่ามีฤทธี พวกทาร์ซานนั่นเนาะ พวกทาร์ซานน่ะ ก็มันไปไหนโห่ตวย ก็มันซานมันเหาะไปโห่ขึ้นตวยเนี่ย พวกทาร์ซานหรือพวกทิพยาธรน่ะ ทิพยาธรนะมันก็ มันเหาะจากอากาศ พอมันหันเข้าใส่นางสีคำ มันก็ถูกจะต๋ามันเหาะ เออ ถูกจะต๋านางสีคำ มันก็ลงมา ลงมา หมายจะมาหานางสีคำ ปรากฏว่างัวควายตี้แวดนั่นน่ะ ก็ไล่ติดมัน งัวควายไล่โจรมัน งัวควายตี้เจ้าสุริยคราสกุมารปั้นนั่นนะ ปะโธ่ มาเป๋นหมู่เป๋นฝูงเนี่ย งัวก็หงาน ควายก็หงาน เออ ฮ้องโอโออาอาเหีย ไล่ติดมัน มันก็โล่น โล่นได้มันก็ขจายฟั่งอุ้มนางสีคำ ศรัทธาญาติโยม อันทิพยาธรนี่นะ มันก็อุ้มนางสีคำเหาะขึ้นไป นางสีคำฮ้องเกี่ยวไว้ไวไว ทิพยาธรนะก็ปาเหาะไป เจ้าสุริยคราสกุมารได้ยินเสียงแม่ฮ้องก็ โอ้ อี่แม่อิหยังเนี่ย เอกก็ฟั่ง บ่าลักกางเกง นุ่งเตี่ยวนุ่งหยัง โล่นขึ้นฝั่ง โอ้ ผ่อหาแม่ปู๊นน่ะ ลับทิวไม้ปู๊นน่ะ ฮ้องไว้ไวๆ เอ้า เจ้าสุริยคราสกุมารก็ เอ้า อี่แม่จะไปไหน อี่แม่ละลูกไปแล้ว อี่แม่ไปไหน เอียกะ เอ้า ตะวันก็ค่ำแล้ว ลูกจะไปเซาะหาแม่ตี้ไหนอ่ะ อะหยังเอาแม่ไป ผียักษ์ผีเย็นหยังเอาแม่ไปนี่ ใผเอาแม่ข้าไปกิ๋น ไห้ ศรัทธาญาติโยม ไห้ ว่าแม่หายไปไหน ลูกจะไปตวยหาหยังก็บ่ได้ ถ้าลูกไปตวยหาก็กั๋วแม่มาตังหลัง เจ้าสุริยคราสกุมารก็ไห้ได้ก้าไห้ ไห้ว่าแม่ แม่หนีไปเยียะหยัง อีกอะ ทีนี้ส่วนว่าเจ้าทิพยาธรนั้น เมื่อมันปานางสีคำไปเถิงก๋างป่าไม้ ด้วยเตจะบุญนางสีคำนั้นฮักษาศีลไว้บริสุทธิ์ แล้วก็ด้วยอานุภาพของไหมคำตี้ปันผมนางสีคำไว้ ทำหื้อทิพยาธรนั้นเกิดฮ้อน ไฟวู่ไหม้ตั๋วมัน ไฟวู่ไหม้ตั๋วมัน ปดเถ้า ทำหื้อมันอยู่ไหนบ่ได้ก็ ไฟไหม้ฮ้อน ฮ้องอกฮ้องโอย ตกลงมา ตกลงมาก็เอานางสีคำนั้นตกตวย นางสีคำก็ตก นางสีคำค้างป่าหนามบ่าเล็บเมียว ศรัทธาญาติโยม โอ้ ธัมโมสังโฆ ห้าปันไต๋ เอาไปไหน เอากูไปค้างตี้หนามบ่าเล็บเมียว กว่าจะได้หนามบ่าเล็บเมียวได้ ฝ่ายทิพยาธรน่ะก็ต๋าย ต๋ายแล้วก็คืนมา เปิ้นฮ้องต๋ายลืมนี่เนาะ ทิพยาธรนี่นะ ต๋ายแล้วก็แป๋ว่าต๋ายลืม ต๋ายแล้วฟื้นคืนมา กูเป๋นอะหยังบ่าเดี่ยวนี้ ต๋ากูก็กวาง หัวกูก็กวาง ฮูดังกูก็หายใจ๋ฝืด อย่างใดบ่าเดี่ยวนี้ อันใดบ่เป๋นอันนั้น ฮ้อนก็ฮ้อน ฮ้อ อี่นี่ มันแสดงว่ามันมีไฟในตั๋วอี้ลอ ทิพยาธรนะว่านะ อี่นี่มีไฟในตั๋ว เฮาบ่อาจจะเข้าหามันได้ บ่เอาบ่เอาหยัง ว่าแล้วก็เลยเหาะ ซาน เหาะไปในตี้ของมันเหีย ละนางสีคำหื้อไวๆ นางสีคำจะไปตางใดก็ไปบ่ได้ เอ้า ซ้ำก๋างป่าไม้ จะไปตางใดกั๋นนี่ เอา ใผจะมาจ้วยข้า ค่ำก็ค่ำ ลูกข้าก็จะกองหาก้า อี้นะ นางสีคำก็เลยไห้อยู่ก๋างป่าไม้หั้นนะ ทีนี้ก็ย้อนมาเถิงเจ้าสุริยคราสกุมาร ไห้เหมือนกั๋น ว่าแม่จากไป แม่ไปตี้ไหน ผ่อหาแม่ก็บ่หัน ค่ำก็ค่ำแล้ว แม่ละลูกเหียแล้ว แม่หนีลูกไปตี้ไหน ห้ามฮิห้ามไฮไป ทีนี้ปรากฏว่ายังมีนางนาคต๋นนึ่ง อันนี้เรื่องนี้มันสลับซับซ้อนเหมือนกั๋นนะ ถ้าเฮาเล่าบ่แกว่นกั๋นนักแกเหมือนกั๋นเน่อ ถ้าเล่าบ่แกว่นก็ไปคนละอย่าง ถ้าเฮาจ้างเรียงลำดับมันก็จะเข้าใจ๋ดีเนาะ ศรัทธาญาติโยม ทีนี้ก็ยังมีนางนาคต๋นนึ่ง มันออกมาอาบน้ำตี้สระหนองสระโบกขรณี มันก็ได้หันเจ้าสุริยคราสกุมารไห้หาแม่อยู่หั้น นางนาคต๋นนี้จื้อว่านางอัยกา จื้อว่านางนาคอัยกา ถ้าแปลก็คือ ย่านาค นี่เนาะ หรือแม่อุ๊ยนาค แต่บ่ใจ้แม่นาคพระโขนงนะ บ่ใจ้พี่มากจ้า แม่นาคนี่จบช่างยนต์กั๋นเน่อ ขนาดรถเปิ้นบ่ติดมันยังฮู้อะ สงสัยหัวเทียนบอด หมอนนะสวะรถเครื่องโล่น นางนาคอัยกาเนี่ย มาหันใส่เจ้าสุริยคาธกุมารก็เกิดใค่ได้ไปเป๋นหลานเขยวะ เพราะว่านางนาคอัยกาเนี่ยมีหลานสาวคนนึ่งจื้อว่านางเกษณา เอา บ่าเดี่ยวนี้เฮามาหันใส่นาง เอามาหันใส่ละอ่อนคนนี้ น่าจะเป๋นกู้กับหลานเฮา เฮาจะเอาไปเป๋นหลานเขยเฮา จื้อว่านางเกษณา มันก็ เพราะว่ามันโผกอยู่ตั้งแต่เจ๊าละ ตั้งแต่ตี้เจ้าสุริยคาธกับนางสีคำไปเถิงตี้หนองสละ มันอาศัยความจ๋ำมันดี มันจ๋ำเอาทุกกิริยาทุกกำอู้ของนางสีคำ มันจ๋ำเสียงได้จ๋นเหมือน มันก็ฟั่งออกมา นี่ ฟั่งออกมาก็ป๋อมเป๋นนางสีคำ แล้วก็บอกว่า ลูกน้อย แม่มีนี่ลอ แม่ปิ๊กมาแล้ว ยักษ์มันยับอี่แม่ไป ด้วยบาปกรรมของมัน มันต๋ายปู้นละ อี่แม่เลยฟั่งมานี่น้อย มาตี้แม่เพะ มาตี้อี่แม่เพะ เจ้าสุริยคาธได้ฟังก็ เสียงเนี่ยบ่ผิดบ่เพี้ยน นางสีคำ โห มันเสียงอี่แม่แต๊ๆ เข้าไปหา ก็ไปหันว่าก็คือนางสีคำผู้เป๋นแม่ ก็ไปก๋ำมือดม ก๋ำมือดมก็ฮู้ว่า เออ อี่แม่สีคำนะ ก็เลยเข้ากอดเข้าหวอนนางนาคอัยกา เพราะความบ่ฮู้ ก็นึกว่านางสีคำ นางนาคนั้นก็ได้เป่ามนต์ หื้อเจ้าสุริยคาธเนี่ยสำคัญผิดว่าเป๋นตั๋วเก่า แล้วก็บอกว่า ละ ขะใจ๋ ค่ำแล้ว ไป เมือ ค่ำแล้ว เมือ ก็เดี๋ยวแม่อุ๊ยกับหลวงตาฤๅษีจะถามหา ขะใจ๋ ถ้าเฮาจ๊าจากนี้ไป ยักษ์จะไล่ตวยเฮามา มันก็ปาเอาเจ้าสุริยคาธกุมารเนี่ย ลงไปเมืองบาดาล ปุ้น ศรัทธาญาติโยม เจ้าสุริยคาธก็บ่ฮู้ ก็นึกว่าเป๋นแม่ ก็ลงไป ไปเมืองบาดาลปุ้นนะ ไปเพราะว่าเดชานุภาพด้วยมนต์คาถาแห่งนางนาค ทำหื้อเจ้าสุริยคาธกุมารนี่บ่ฮู้ ก็นึกว่าไปอย่างบ้านคนเมืองคน ก็เป๋นว่าเป๋นเมืองนาค ลงไปต่ำใต้บาดาล เป๋นเมืองนาค เจ้าสุริยคาธกุมารก็หัน โอ้ หันเป๋นหอเฮือน นักหนาปาป้านหอเฮือนกาหยังกา ก็ถามแม่ อี่แม่มาหยังเพ อี่แม่มาหยังบ้านเปิ้นเพ โอ้ ไอ้ละ แน่ นางนาคเนี่ย มันก็บ่หื้อเจ้าสุริยคาธกุมารได้ตื่นหรอก มันก็ว่า ไอ้ละ เฮาปิ๊กบ่ได้แล้วบ่าเดี่ยวเนี่ย เฮาหลงตางเหียแล้ว อี่แม่ก็ผ่อก็ไหนก็บ่หัน หลงตาง โอ้ จะปิ๊กก็บ่ตัน เฮาไปนอนเฮือนเขานี่ก่อนไป ไปขอนอนเฮือนเขาสักคนก่อนไป แล้ววันพูกเฮาก็หาตางปิ๊ก นี่ เจ้าสุริยคาธกุมารนี่ก็บ่ฮู้ ไปตวยนางพญานาค ไปตวยนางพญานาค ไปเถิงเฮือนมัน มันก็จัดก๋านเอาข้าวน้ำโภชนะอาหารป้อน เออ เนี่ย นี่ กิ๋น กิ๋นหงนาเนี่ย เปิ้นมีข้าวมีหยังไว้นี่น้อย ละ กิ๋นข้าวนี่หื้ออิ่มก่อนวะ เจ้าสุริยคาธกุมารก็กิ๋นข้าว แล้วก็อยู่ตวยนางนาคหั้น อยู่ตวยนางนาคหั้น ทีนี้ก็ย้อนมาเถิงนางปทุมมาบัวแสง เอ๊ะ เนาะ อี่น้อยกับบ่าน้อย ก็ยังบ่มาเต้าฮอดบ่าเดี่ยว ปอมืดก็บ่มา เอ้า บ่าลางไปโดนเสือหมีผีป่า ไปโดนผียักษ์ผีเยนเอาไปกิ๋น เสือเอาไปกิ๋นเหียก้า อย่างใดเนี่ย ลูกก็บ่มา หลานก็บ่มา นางปทุมมาบัวแสงก็ไปไห้ ไห้แล้วก็ออกไปเอิ้นหา สีคำ อี่น้อย ไอ้น้อยสุริยคาธกุมารเฮ้ย อี่น้อยสีคำ ลูกหลานอยู่ตี้ไหนวะ เอิ้นไปต๋ามในป่านะ แต่ก็บ่มีเสียง จ๋นปอ เวทจ๋นปอเดือนปอแจ้งอะ นางปทุมมาบัวแสงบ่ได้ยินเสียงลูกเสียงหลาน แล้วก็บ่หันลูกหันหลานปิ๊กมา ก็ไปถามพระฤๅษี เข้าไปสู่ศาลาพระฤๅษีว่า ข้าแต่อี่ป้อ อี่ป้อเหย ลูกข้าหลานข้าปัดพรากไป บ่ฮู้ว่าลูกข้าหลานข้าจะเป๋นต๋ายฮ้ายดีอย่างใด อี่ป้อเหย ลูกข้าต๋ายละกา หลานข้าต๋ายละกา ขออี่ป้อจี๊แจ๋งบอกหื้อกำเต๊อะ ว่า ยามนั้นพระฤๅษีก็บอกว่า ดูราอี่น้อยเหย ไปมาเป๋นน้ำเป๋นธรรมนี่เน่อ ข้าเซาะหาลูกข้านาอี่ป้อเหย อันว่า โอยหนอ สังขารนี้นาหนอ มันบ่มั่นบ่เตี้ยง ฮู้บิดความเงี่ยงไปมา อี่ป้อเหย ขอบอกเต๊อะว่าลูกข้าต๋ายกายัง เออ อี่น้อยเหย คนเฮานี่นาอี่เหย อี่ป้อจะบอกหื้อเนาะ บางคนก็มีความตุ๊กข์ บางคนก็มีความสุข บางคนก็ไปเพราะก๋รรมจักไป บางพ่องก็มีความสุขความเจริญ บางพ่องก็ตุ๊กข์ไปตุ๊กข์บอดอี่เหย ลางพ่องก็ก๋รรมหื้อไป เยียะหื้อเป๋นไป คนหูหนวกต๋าบอด หูลึงซึ่งตึง พ่องก็เป๋นแข้งล้าขาสึง พ่องก็เป๋นใบ้เป๋นบิด มีสะปะในก๋รรมอี่เหย อันว่า อี่น้อยสีคำกับไอ้น้อยสุริยคาธนี่นะ วิบากเก่าเขายังมี เขาใจ๊ก๋รรมบ่ป๊นเตื้อน้อยเหย อี่ป้อจะบอกหื้อมึงว่า ไหว้สาอี่ป้อเหย แล้วข้ายังจะมีบุญได้หันลูกกับหลานข้าอยู่ก่อ ขอไหว้สาอี่ป้อบอกหื้อข้ากำเต๊อะ เอ้ย อี่น้อยเหย อี่ป้อจะบอกกำดีหื้อมึงเน่อ อันว่าเขาเนี่ยบ่ต๋ายเตื้อ ไอ้น้อยกับอี่น้อยสีคำนี่นะ บ่ต๋ายเตื้อ แต่ด้วยวิบากเก่าเขามีอี่เหย อี่ป้อก็จ้วยหยังบ่ได้ เพราะว่าเป๋นวิบาก วิปากะธรรมา วิปากะธรรมะธรรมา เป๋นวิบากก๋รรมเก่า เขายังจะต้องใจ๊ก๋รรมแหมอยู่ แต่ว่าเขาบ่ต๋าย หื้อมึงอดเอาเน่อ 3 ปี๋เขาจะปิ๊กมาอี่น้อย มึงถ้าอดเอาอยู่ศาลาอยู่เนี่ย อยู่กับก้อยอี่ป้อเนี่ย 3 ปี๋เขาจึงจะปิ๊กมาตี้เนี่ย มึงถ้าผ่อเต๊อะ ว่า พระฤๅษีว่านะ แล้วก็ นางปทุมมาบัวแสง ก็ไหว้ ไห้สั่ง ไห้แล้วก็กราบป้อฤๅษี แล้วก็ปิ๊กไปศาลาแห่งตั๋วเก่า มาเถิงตั๊ดนี้ เออ ธรรมมันจบปอดี สุริยคาธกุมารผูกตี้สอง จบปอดี ศรัทธาญาติโยมเหย อ้าว อาตมาก็ขออนุโมทนาเจ้าภาพกู้กู้กู้คนเน่อ ตี้เปิ้นเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม บ่ว่าจะอยู่วันตกวันออก ขอกใต้หนเหนือ บ่ว่าจะเป๋นบ้านเปิ้นบ้านเฮา อาตมาภาพก็ขอเอาเตจาบุญเนี่ย หื้อกับศรัทธาญาติโยมตี้เป๋นเจ้าภาพกู้กู้กู้คนนั้นได้อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรง มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนาจุเยื่องจุประก๋านนั้นจุ่งจักมี นิทธิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องสุริยคาธกุมารผูกตี้สอง ก็บังคมสมเร็จเสด็จ สาธุ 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 เอา ธรรมจบละ ศรัทธาญาติ เป๋นจาใดพ่อง ม่วนก่อ ม่วนนา ฟังม่วนนา ถ้ามีตี้ไหนละ เออ ฟังธรรมม่วนอย่างอี้ เออเนาะ อ้าว เอาปอนเหียก่อนเน่อ เอาปอนเหียก่อนเน่อ ฮับปอนก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว จบลงเนาะ เล่าธรรมจบลงไป ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ในช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาว และเครือข่ายทุกสถานี ก็ออกอากาศพร้อมกั๋นหลายสถานีอย่างตี้อาตมาว่าไปตะกี้ ตี้วัดอาตมาก็เปิ้นแป๋งศาลาพระพุทธชินราชเน่อ ศรัทธาญาติโยม แป๋งศาลาเปื้อประดิษฐานองค์พระพุทธชินราชองค์ใหญ่ บ่าเดี่ยวนี้แป๋งศาลาหื้อเปิ้นอยู่เป๋นสัดเป๋นส่วน บ่าเดี่ยวนี้ก๋านแป๋งก็ยังบ่แล้วเตื้อ ยังขาดปัจจัยแถมนักอยู่ ขาดปัจจัยแถมหลายบาทอยู่ ถ้าหากว่าศรัทธาญาติโยมอยากจะฮ่วมกับอาตมา ใค่ทำบุญ เอ๊ะ อี่แม่มีน้อย กั๋วเปิ้นบ่เอา บ่ว่ากั๋น น้อยก็ต๋ามน้อย นักก็ต๋ามนัก มีเต้าใดก็ฮ่วมทำบุญเต้าอั้น ถ้าหากว่าญาติโยมอยากจะทำบุญฮ่วมกับอาตมาก็โทรเข้าหาอาตมาเน่อ อาตมาบ่ฮับหน้าไมค์เน่อ ขอหื้อเป๋นหลังไมค์ก็แล้วกั๋น 0892140135 แล้วก็ 0837611775 สองเบอร์นี้เน่อ ถ้าสำหรับศรัทธาญาติโยมอยากจะฮ่วมกับอาตมาภาพ ตี้ว่าจะสร้างศาลา เฮามุงศาลาเปื้อหื้อพระพุทธรูปได้อยู่โฮ่มอยู่เงา เกิดมาภวะจาติใด เฮาก็จะได้อยู่โฮ่มอยู่เงา บ่ตุ๊กข์บ่ฮ้อน เกิดมาภวะจาติใดก็จะได้มีความสุขความเจริญ ได้มีโฮ่มมีเงาอยู่ ฝนก็บ่ฮั่วใส่หัว ถ้าใผจะฮ่วมกับอาตมาก็แจ้งความประสงค์ได้ ก็แม่กันดา ศรีเนตร ก็ฮ่วมมา 2,000 เนาะ แม่กันดา ศรีเนตร เปิ้นก็ฮ่วมมา 2,000 แล้วก็แม่จันเรือนใสตวย แม่เลี้ยงใจ๋บุญเฮาเปิ้นก็ฮ่วมมา แล้วก็ศรัทธาญาติโยมหลายท่านตี้ฮ่วมมาแถม อ้ายเอกพะเยาก็ฮ่วมทำบุญมา หลายท่านนะตี้อาตมาบ่ได้เอ่ยจื้อเอ่ยนามมาเนาะ อันนี้ก็อนุโมทนาบุญเน่อ แล้วก็ศรัทธาญาติโยมตี้เมืองฝางวันนั้นก็ฮ่วมกั๋นทำบุญอย่างนักเหมือนกั๋น ตี้ฮ่วมคนละเล็กคนละน้อย อี้เต๊อะเนาะ คนละเล็กคนละน้อย มันเหมือนปวก ผ่อปวกกั๋นเนาะ ปวกมัน เปิ้นฮอมก้าไฟวัดสังเกตโตย เปิ้นฮอมก้าน้ำก้าไฟเนี่ย ฮอมก้าน้ำก้าไฟ อาตมาก็เอาเป๋นก้าน้ำมันนั้นนะ รถก็อาศัยน้ำมันเนาะ คนก็อาศัยอาหาร รถก็อาศัยน้ำมัน รถบ่มีน้ำมันมีก้ารถ บ่มีน้ำมัน บ่เติมน้ำมันก็ไปบ่ได้ เมิบจะเลอะเออ ก๋านว่าเฮาเติมน้ำมันมันก็ไปได้ คนก็อาศัยของกิ๋น อาศัยข้าว อาศัยอาหาร บ่มีอาหารก็ไปบ่ได้ บ่มีอาหารก็เป๋นปิ๊สั่นยงๆ ฉะนั้นก็เปิ้งกั๋น อันนี้ถ้าว่าใผจะฮ่วมกับอาตมา หรือว่าศรัทธาญาติโยมจะไปฮ่วมงานกฐินก็ได้เน่อ งานทอดกฐินตี้วัดอาตมาวันอาทิตย์ตี้ 26 พฤศจิกายน ก็ก่อนเดือนยี่เป็งวันนึ่ง ตี้วัดอาตมาภาพก็จะมีงานกฐิน ใผจะไปฮ่วมทำบุญในวันกฐินก็ได้ วันตี้ 26 พฤศจิกายน อันนี้ก็ แจ้งกับศรัทธาญาติโยม ถ้าว่าอยากจะฮ่วม เอ๊ะ มันไก๋ไปอยู่นะ ใค่ไปกฐินก็ได้ ถ้าว่าอย่างใดก็แจ้งความประสงค์จ๋ำนงของศรัทธาญาติโยมมาก็ได้เน่อ ขออนุโมทนาบุญเน่อ ในช่วงของต่อไปนี้มันก็เป๋นเดือน 11 เนาะ ถ้าจากวันพูกนี้ไปนะ วันพูกนี้เดือนดับแล้วเหรอ ต่อไปก็จะเป๋นเดือน 11 ก็เข้ากลางพรรษาละ เข้ากลางๆ พรรษา ต่อไปก็จะเริ่มมีกิ๋นตาน ก็จะมีต้นเงิน ต่อไปบางตี้บางแห่งเปิ้นก็จะตานต้นเงิน บางตี้เปิ้นก็จะตานผ้าป่าบ่าลำไย บางตี้เปิ้นก็จะตานผ้าป่าบ่าม่วง ปี๋นี้มันบ่ใจ้บ่าม่วง แต่ก็มันเป๋นบ่าม่วน ปี๋นี้นะ มันเป๋นบ่าม่วน เพราะว่าบ่าม่วงมันถูก ผ่อโลนเบอะโลนเบย ล่าต๋ามล่าปดกิ๋นบ่าม่วงสุกก็ได้ครับบ่าแป๊ ปี๋นี้มันก๋ายเป๋นบ่าม่วน อะหยังเขาว่าคนเดียวเขานะ บ่ใจ้เฮาว่านะ บ่าม่วงมหาชนก เขาก็ไปปิ้นเปิ้น เหงาก๊กงก เหงาก๊กงก อันบ่าม่วงกิมหง เขาก็ว่าก๋ำหง คือก๋ำหง คือก๋ำขว้างนะ ก๋ำหง ทองดำ เขาว่าใจ๋ดำ ราคามันบ่มี เขาละอ่อนเขาว่านะ จาวสวนเขาตั้งคนเดียวเขานะ บ่ใจ้อาตมาว่าเน่อ ปี๋นี้ปลูกม่วงหยัง เหงาก๊กงก เฮาก็ว่าม่วงหยังเหงาก๊กงก ไปว่าม่วงมหาชนก จื้อเปิ้นจัดงามน่ะ ไปแป๋งไปปิ้นเปิ้นหมด เหงาก๊กงกว่ะ บ่าม่วงอย่างนั้น อันนี้เนาะ ก๋ำหง บ่าม่วงกิมหงนะ เขาว่าก๋ำหง ว่าเขาไปว่าคนเดียวเขา หมู่จาวสวนเขาว่าคนเดียวเขา บ่ใจ้เฮาว่า บางตี้เปิ้นก็จะมี สุมาเต๊อะ ผ้าป่าบ่าม่วง ผ้าป่าบ่าลำไย เปิ้นก็เริ่มกั๋นจะทำบุญต่างๆ ถ้าฮอดเดือน 12 มาก็สลาก อันนี้ประเพณีตี้ในช่วงก๋างพรรษานี่นะ ช่วงก๋างพรรษานี่มันก็จะมีต้นเงิน ตานสัง ตานสลาก อันนี้ช่วงของในก๋างพรรษา อาตมาก็จะได้นำเอามาอู้เป๋นอย่างเป๋นอย่างไป ว่าต้นเงินมันมาจากไหน ต้นเงินก็คือก๋านตานผ้าป่านะ เอาง่ายๆ มันบ่ปอมีหยัง ประวัติมันบ่มี แต่ว่าศรัทธาญาติโยมเปิ้นแป๋งกั๋นมา เปิ้นสร้างกั๋นขึ้นมา ว่าตานต้นเงิน ต้นเงินก็ผ้าป่า ผ้าป่าก็ต้นเงินนั่นนะ ที่เปิ้นก็เริ่มตานกั๋น ต้นเงิน ต้นเงินนี่ก็เป๋นต้นเงินของหัวหมวดบ้านใดบ้านนั้น หรือว่าจะเป๋นต้นเงินสาย ถ้าต้นเงินสายนี่เปิ้นก็จะมีใบนิมนต์ นิมนต์ไปฮ่วม เปิ้นก็จะเอาต้นใผต้นมันเนี่ย ต้นเงิน เปิ้นเอาต้นเงินสาย หรือผ้าป่าสาย ไปตี้วัดแห่งนั้นๆ ตี้เปิ้นจะตานต้นเงิน ต่อไปมันก็จะเป๋นจากเดือน 11 มาช่วงตานต้นเงิน ผ้าป่าบ่าม่วงลำไย และจากเดือน 12 มาเป๋นหยัง เข้าเดือน 12 มาก็จะเป๋นสลาก ตานสัง ตานข้าวล้นบาตร หมู่นี้ เปื้อจะตานหาใผ คนโบราณเฮาสืบกั๋นมาว่า เดือน 12 ออกมา เมื่อเดือน 12 ออกมานั้น เปิ้นจะป่อยผีป่อยเปรตจ๋ำนวนมาก เปิ้นจะป่อยผีป่อยเปรตออกมา เปื้อว่าเอามาเซาะหาญาติปี้น้อง ฮับของกิ๋นของตาน เป๋นเวลา 1 เดือน ตั้งแต่วันเดือน 12 ออกค่ำไปจ๋นเถิงเดือน 12 ดับ เปิ้นว่าเป๋นเวลา 1 เดือนเนี่ย โอ้ เปิ้นจะเซาะ ป่อยผีป่อยเปรตหมู่เนี้ยไปเซาะหาญาติ เอาล่ะ ผีหมู่เปรตตังหลายก็จะไปเซาะหาล่ะ อี่แม่เฮามีไหน อี่ป้อเฮามีไหน นี่ เปิ้นจะตานหื้อเฮาก็หา เปิ้นจะตานหื้อเฮาก็หา อันผัวก็จะเซาะหาเมีย เมียก็จะเซาะหาผัว เอ้ย บ่าเดี่ยวนี้นะ แม่มันบ่ลังไปมีผัวใหม่ละก้า จะตานหื้อเฮาก็หา ป้ออี่น้อยบ่ลังไปมีเมียใหม่ บ่ตานหื้อเฮาก้าหา เจ้าละวนละเหเววนเซาะหากั๋น ผีเหล่านั้น เปรตเหล่านั้นน่ะ อันตี้เป๋นป้อเป๋นแม่ก็จะเซาะหาลูก ไอ้น้อยจะตานหื้อเฮาก็หา อี่น้อยจะตานหื้อเฮาก็หา มานั่งท่าหน้าวัดกอกงอก อันตี้เปิ้นได้กิ๋นไป เปิ้นก็หาบไปป้อมแป๊ โอ้ ลูกตั๋วตานละกา แล้วลูกตั๋วมานั่งอย่างนี้กอกงอก ก็ลูกข้าบ่ได้มาตานเต๊อะนะ ไปไหนบ่ฮู้ อี่น้อยเฮย ไอ้น้อยเฮย เปิ้นปอได้กิ๋นย่ำๆ อี่แม่ปอบ่ได้กิ๋นนะ ห่อนึ่งก็บ่ได้กิ๋น ขอห่อนึ่งหน่อยอะ เอี่ย ไปขอกับเปื้อนกับฝูง เปิ้นเอาหื้อ มันก็บ่ได้กิ๋น ก๋ายเป๋นฝุ่นเป๋นดินไปเหีย ลูกเฮามีไหน ลูกเฮามีไหนน้อ น้อยเฮย อี่เอ้ยเฮย บ่าอ้ายลูกเก๊า บ่าหล้าลูกเก๊า อี่เอ้ยลูกหล้า มีไหนกั๋นหา อี่เนาะ เซาะหากั๋นไปมาไปมา อันนี้คือช่วงของเดือน 12 นี่นะ ตลอดทั้งเดือนนี่นะ เซาะหากั๋นล่ะ ผัวก็เซาะหาเมีย เมียก็เซาะหาผัว น้องก็เซาะหาปี้หาอ้าย วิญญาณของปี้ของอ้ายก็เซาะหาปี้หาน้อง หลานก็เซาะหาอุ๊ย อุ๊ยก็เซาะหาหลาน เหลนก็เซาะหาหม่อน หม่อนก็เซาะหาเหลน เซาะหาญาติปี้น้อง อันตี้บ่มีญาติปี้น้องก็ เอ้ย เปิ้นมีญาติ เฮาบ่มีญาติ ไห้กั๋นสะสะสะเซ้า เมื่อเถิงเวลา จ๋นเถิงกระทั่งเดือน 12 ดับเนี่ย เปิ้นจะพิจารณาละ ยมบาลจะมาละ ใผได้ทำ ใผได้บุญนักพ่อง คนใดลูกหลานตานหื้อได้บุญนักก็จะได้ส่งขึ้นสวรรค์ ถ้าใผบ่มีญาติปี้น้อง ใผบ่กิ๋นบ่ตานหื้อบ่ได้กิ๋น ยมบาลก็จะเอาเจื้อกมากองแข้ง ลากไปนรกตี้เก่า ผีเหล่านั้นก็จะปากั๋นแจ้งกั๋นด่า ของกู เอาของกูไปกิ๋น เอาของกูไปสืบ บ่ตานหื้อกูแน่ บ่ว่าคน บ่ว่าผี ศรัทธาญาติโยม ถ้าหิวมา ความหิวมันบ่ได้กิ๋น มันก็ย่อมด่าย่อมแจ้ง อันตี้มันบ่ได้กิ๋นเนี่ย มันก็ด่าก็แจ้ง เขาตึงบ่กึ๊ดหาบุญหากูณกู เลี้ยงบ่ใหญ่ก็กองข้าหื้อใหญ่ ใหญ่มาก็สูงเกิ่งเดิ่ง บ่ใจ้ก่ะ เลี้ยงต๋ามหม้อตี๋นเต้าจ๊างอะ ใหญ่มาจ๋นตี๋นป้อเต้าจ๊อน เลี้ยงมาเป๋นงูเห่าไส้ม้า มันเป๋นหยังหา งูเห่าไส้ม้า ข้าหันเหมือนกั๋น แต่งูเห่าไส้ม้านี่ก็ สูเขานี่นะ ตึงบ่ฮู้จักบุญจักกูณนี่หรอ เนรคุณ หื้อสูนี่ ฮิคืบลงวา ฮิวาลงศอกเน่อวะ ผีก็แจ้งได้นะ แต่เฮาบ่ได้ยินมัน เฮาบ่ได้ยินมัน มันก็แจ้ง แจ้ง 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 ฉะนั้นช่วงก๋างวสาเนี่ย มันก็จึงมีประเพณีแต่ละบ้านแต่ละจอง บางตี้เปิ้นก็ตานสัง บางตี้ก็ตานธรรม ตานธรรมหาผีต๋าย บางตี้เปิ้นก็จัดสลากพัด ก็ในช่วงก๋างวสาเนี่ย ตานสลากพัด เปื้อสลากพัดนี่มันก็มีอยู่สองเส้น เส้นใหญ่นั้น ถ้าเป๋นเส้นใหญ่เปิ้นว่าเส้นไว้กับตั๋ว เส้นภายภาคหน้า เปิ้นจะเขียนกำว่า อิมินา มัทธุบุปผา ราชาตานัง สลากพัตตานัง อันนี้เป๋นเส้นใหญ่ ถ้าเส้นน้อยเปิ้นจะเขียนว่า เตติตานัง คือสมัยก่อนเปิ้นมี มันเพี้ยนมาจากกำว่า เจติตานัง เจติตานัง คือเจตนา สลากภัตตานัง นิพพานัง ปรมัง สุขัง สลากเส้นน้อยเส้นนี้ จักตานไปหานายนาง ป้อแม่ จุด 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 นายนางป้อแม่ จุด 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 จื้อหยังบ่ฮู้ แก้วคำดำแดง อะหยังบ่ฮู้ ต่างๆ ตี้เปิ้นจะแป๋งเส้นสลากไปหื้อ เส้นน้อยนะ เปิ้นว่าเจติตานัง ภายหลังมามันก็เพี้ยนเป๋นกำว่า จากเจติตานังก๋ายเป๋นเตติตานัง เดิมทีเปิ้นเขียนว่าเจติ เจตนา เจติตานัง เจติตานัง บ่ใจ้ตานัง เจติตานัง สลากภัตตานัง นิพพานัง ปรมัง สุขัง สลากเส้นนี้ จงไปรอดไปเถิงวิญญาณของนายนาง เด็กชายเด็กหญิง อะหยังบ่ฮู้ เปิ้นก็ว่าไป สมัยก่อน อันนี้ก็คือใจ๋ความของงานต่างๆ ตี้จะมีในพรรษานี้ เมื่อออกพรรษาแล้วก็จะเป๋นช่วงของกฐิน จะเป๋นช่วงของกฐิน กฐินนี่ก็เป๋นเวลา 1 เดือน มันก็เหมือนกับสลากนะ สลากก็ 1 เดือนเหมือนกั๋น ศรัทธาญาติโยม อู้ไปอู้มาแต๊ เวลาช่วงแรกอาตมาหมดเหียละไกว วอบแวบวอบแวบแต๊ เอา ศรัทธาญาติโยมจะไปละไปขว้างกั๋นเต๊อะเน่อ จะไปหมุนคลื่นหนีไปไหนเต๊อะเน่อ ถ้าฟังกั๋นก่อนเน่อ กำเดียวอาตมาพักฉันน้ำฉันท่า พักเปลี่ยนผู้อุปถัมภ์รายก๋านกำเดียว กำเดียวก้อยปะช่วงตี้สอง ช่วง 4 โมงแลงเนาะ ช่วงแรกนี้ผ่านไปก่อนเน่อ จะไปละกั๋นเต๊อะเน่อ จะไปปิดวิทยุเต๊อะเน่อ กำเดียวก้อยฟังกั๋นต่อเนาะ ขอเจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่ขับฟ้า หลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน ปะกั๋นในช่วงตี้สองของรายก๋านสารธรรมยามแลง ช่วงของธรรมะเปื้อชุมชน รายก๋านธรรมะเปื้อชุมชนนี้อาตมาภาพตั้งมาเมื่อสมัยตี้อยู่ 91 เมกะเฮิรตซ์ สถานีวิทยุเวียงหนองล่อง ในสมัยนั้น เปิ้นถามว่ายังตั้งจื้อ ใผเป๋นคนตั้ง ก็คือดีเจบุญส่ง กันทวงศ์ หรือว่าดีเจประชัน กันทวงศ์ ดีเจบุญส่งนี่ก็มาจ้วยกั๋นในต๋อนนั้นประชุมแล้วว่าจะเอารายก๋าน จื้อรายก๋านหยังดี ก็กึ๊ดใจ๋ เฮาก็ซ้ำบ่จ้าง เฮาก็จัดรายก๋านใหม่ พอดีว่าในต๋อนนั้นบุญส่งเป๋นผู้นั่งควบคุมเสียง ก็เลยว่า เอาอี้บ่ต้าน ตั้งจื้อว่ารายก๋านธรรมะเปื้อชุมชนบ่ เออ มันจะเข้าท่าดีนะ เออ ก็หันเข้าท่า ต้านหัวหน้า ในต๋อนนั้นคือป้อครูสว่าง กันทมูล ก็ว่า เออ ดีลอ เอาต๋ามบุญส่งว่าเนี่ยเนาะ ก็ทีว่าจะเอาธรรมะยามแลง ก็ทีจะจัดรายก๋านว่า ต้านหัวหน้า ป้อจ๋ารย์สว่างว่า เอารายก๋านธรรมะยามเย็นบ่ เอ๊ะ ก็อู้ไปอู้มาบุญส่งว่า เอาธรรมะเปื้อชุมชนดีกว่าต้าน ก็เลย อาตมาก็เลยเอารายก๋านเนี้ย เป๋นจื้อรายก๋านเนี้ยสืบมา จ๋นสถานีของเฮาเนี่ย ปิดไปกี่เตื้อ ปิดไปกี่ครั้ง หยุดไปกี่ครั้ง แต่ปิ๊กมาก็อาตมาก็ยังเอาจื้อรายก๋านเนี้ย เอาจื้อเนี้ยมาเสมอ รายก๋านธรรมะเปื้อชุมชนของอาตมาตี้จัดอยู่นี่ ตั้งแต่ 91 มาจ๋นเถิง 88.75 มาจ๋นเถิง 91.75 แล้วก็ 91.50 91.00 มาจ๋นเถิงตี้บ่าเดี่ยวเนี่ย 98.75 ดู ก็อาตมาก็ใจ๊จื้อเนี้ย รายก๋านธรรมะเปื้อชุมชนนี้ตี้อาตมาจัดมา 10 กว่าปี๋ตี้อาตมาจัดรายก๋านนี้มา คือมันบ่ไปทับของเปิ้น มันบ่ไปทับของเปิ้น เฮาใจ๊ของเฮาแล้วก็ไปจื้อเป๋นเอกเทศของเฮา แต่ปี๋หน้านี้ บ่แน่นอนเน่อ ปี๋หน้านี้เปิ้นอาจจะงดวิทยุทั่วไป แล้วหันมาจัดตางออนไลน์ หันมาจัดตางดิจิตอล ถ้าหากว่าจัดเป๋นออนไลน์ แล้วก็จัดแบบดิจิตอล จะต้องใจ๊ตางคอมพิวเตอร์ อันนี้รายก๋านนี้ก็คงจะต้องหยุดไปโดยปริยายในปี๋หน้า อันนี้ศรัทธา หื้อศรัทธาญาติโยมทำใจ๋ไว้ก่อนนะ หื้อศรัทธาญาติโยมทำใจ๋ไว้ เผื่อมันเป๋นแต๊ บ่ต้องได้เสียใจ๋ละ เพราะรายก๋านนี้มีแนวโน้มว่า วิทยุทั่วไปเนี่ยมีแนวโน้มว่าจะหยุด หันไปฟังตางออนไลน์ หันไปฟังตางดิจิตอล ซึ่งถ้าหากว่าเป๋นอย่างอั้นแต๊ รายก๋านอาตมาก็คงหยุดไปโดยปริยาย เพราะว่าอาตมาบ่สามารถจะจัดรายก๋านแบบออนไลน์ได้ จะจัดอย่างใดแบบออนไลน์ โทรศัพท์มือถือแบบสัมผัสเฮาก็บ่จ้าง คอมพิวเตอร์เฮาก็บ่จ้าง ดิจิตอลเฮาก็บ่จ้าง มันก็เอวังก็มีด้วยประก๋านฉะนี้ ถ้าผ่อปี๋หน้าเนาะ ถ้าปี๋หน้า ถ้าว่าบุญยังมีอยู่ได้จัดตางวิทยุอย่างอี้ ก็จะได้ฟังกั๋นอยู่ ป้ออุ๊ยแม่อุ๊ยอย่าไปฟั่งเสียใจ๋นะ ป้ออุ๊ยแม่อุ๊ยทำใจ๋ไว้ ทำใจ๋ เผื่อนั้นมาจะบ่ต้องได้เสียใจ๋ เผื่อนั้นบ่ต้องโทรหากั๋นวุ่นวะวุ่นวายละ เนี่ยหยังต้านอาจ๋ารย์ไปไหน ถ้าจะไป เปิ้นได้บอกไว้แล้วว่าปี๋หน้าเนี่ย วิทยุต่างๆ วิทยุ FM วิทยุแบบทั่วไปเนี่ยอาจจะต้องยุบ อาจจะต้องงด จะเป๋นวิทยุแบบดิจิตอล หันก่อทีวีบ่าเดี่ยวอะ เป๋นทีวีแบบดิจิตอลไปหมดละ สมัยแต่ก่อนนี่ช่องเจ็ดสีทีวีเพื่อคุณเนี่ย ช่อง 8 ลำปางเนี่ย สมัยก่อนเนาะ ช่อง 9 อสมท สมัยก่อนมันจะมี บ่าเดี่ยวนี้เป๋นทีวีระบบดิจิตอล ไปขึ้นสถานีไปติ๊กๆ อะ บ่มีตี้หยุดตี้หย่อน บ่มีตี้หยุดตี้หย่อน แถมหน้อยวิทยุมันก็จะไปอย่างเงี้ย บ่าเดี่ยวมันก็ยังมีนะ วิทยุตี้เหมือนทีวี วิทยุหันตั๋วเนี่ย ไลฟ์สดเนี่ย ไลฟ์สดได้หันตั๋วเลย แถมหน้อยมันจะเป๋นระบบ แถมระบบนึ่ง ซึ่งเฮาเองนั้นก็กับจะโละละ บ่จ้างตี้จะจัด มีแนวโน้มนะ ปี๋ 67 นี่นะ มีแนวโน้มว่าจะต้องงดไปวิทยุ ถ้างดไป รายก๋านอาตมานี่ก็คงบ่มี แต่อาตมาบ่หื้อลิขสิทธิ์แก่ใผ ในจื้อรายก๋านธรรมะเปื้อชุมชนนี่อาตมาบ่หื้อลิขสิทธิ์ใผ บ่ขาย บ่หื้อ อาตมาก็จะเก็บไว้เหีย อาตมาบ่หื้อใผผู้ใดเอาไปใจ๊ลิขสิทธิ์ของอาตมา ถ้าใผใจ๊ลิขสิทธิ์ของอาตมา ก็แสดงว่าคนนั้นไปเอาโดยตี้บ่ได้ขออนุญาตอาตมา อาตมาจะบ่หื้อ ออกตี้ไหนอาตมาจะโทรเลย รายก๋านนี้เป๋นรายก๋านผม ผมบ่ได้หื้อใผ บ่ได้ขายลิขสิทธิ์หื้อใผ อาตมาบ่หื้อ แต่ว่าใน 67 เนี่ยอาจจะมีแนวโน้มสูงตี้ว่าวิทยุจะต้องงดไปแน่นอน ถ้างดไปก็คงจะต้องจัดแบบดิจิตอลนี่ก็รายก๋านเฮาก็คงจะต้องหยุดปริยาย เนาะ หยุดไปปริยาย พ่องก็ว่าจะไปตั๊กหามันต้านอาจ๋ารย์ อี่แม่กั๋ว ไปกั๋วเนี่ยหยังแม่ ความจริงมันก็คือความจริง เปิ้นตึงบอกไว้ เปิ้นเตือนแล้ว ความจริงเนี่ย เส้นมันเนี่ย เมษาปี๋นี้ละ เส้นมันนะ เส้นตี้เปิ้นจะหยุดนะ เมษาตี้ผ่านมาแล้วแม่ แต่ว่าเปิ้นก็ยืดหยุ่นหื้อ เปิ้นว่าปี๋หน้านี้อย่างใดอย่างใดเนี่ย ก็คือว่า แนวโน้มตี้จะงดวิทยุ ก็คงมีสูง ปี๋หน้านี้อาจจะได้จัดทำออนไลน์ดิจิตอลเนี่ย ตี้อาตมาว่าเนี่ย ถ้าว่าหมดนี่ก็คือ ถ้าฟังเต๊อะ รายก๋านนี้บ่มีละ อ่ะ เนาะ อันนี้อู้หื้อศรัทธาญาติโยมได้เข้าใจ๋กั๋นนะ ภายหลังบ่ต้องมาว่าอาตมาว่า โอ้ย เนี่ยหยังต้านหายไปนะ มันบ่ต้องโทรหากั๋นละ คืออาตมาเตือนไว้ก่อนละ เตือนไว้ละ เตือนไว้แล้วว่า ถ้ามันบ่เป๋นหยังก็สาธุ ถ้ามันยังอยู่ได้อยู่สาธุ ถ้ามันอยู่บ่ได้ศรัทธาญาติโยมก็บ่ต้องเสียใจ๋ เนาะ บ่ต้องเสียใจ๋ บ่ต้องเสียใจ๋เนี่ย ไปหาเจียงใหม่ปะเลอะปะเต๋อ สมัยแต่ก่อนศรัทธาญาติโยม ความสัจจัง ความแน่จริง ความแน่นอนคือความบ่แน่นอน สมัยแต่ก่อนเฮาฟัง AM แม่นก่อ ศรัทธาญาติโยมฟัง AM เอาตั้งแต่สถานีวิทยุ มก. เนาะ สมัยแต่ก่อน มก. แม่โจ้ ภายหลังมาเปิ้นย้ายไปอยู่ตี้แม่แกดน้อย สันทราย มก.แม่โจ้ เปิ้นย้ายไปอยู่แม่แกดน้อย สันทราย สถานีวิทยุ วพท. บ่อน้ำมันฝาง เปิ้นก็ย้ายไปอยู่ตี้ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ เป๋น วพท. แม่ริม สมัยตะก่อนนั้น จื้อเปิ้นว่าสถานีวิทยุ วพท. บ่อน้ำมันฝาง ภายหลังมาเปิ้นย้ายไปอยู่แม่ริมปู๊น วพท. 711 อำเภอแม่ริม มีรายก๋านสะปะสะปอนนะ ตื่นเจ๊ามาฟังละครคณะเกศทิพย์ แล้วก็ป้าก้อยไข่ขาว รายก๋านถ่านไฟฉายก๋าม้าขาว รายก๋านอะหยังต่างๆ ข่าวป้อหนานโฮะ อะหยังต่างๆ แต่ก่อนนี้คลื่น AM เนี่ย เฮาจะฟังได้ โห ฟัง AM นะ ฟังละครก็ AM อาตมาไปอยู่กรุงเทพฯ นะ ศรัทธาญาติโยม สมัยนั้นอาตมาไปอยู่กรุงเทพฯ อาตมามีวิทยุ AM เครื่องเดียว ของเปิ้น เปิ้นฟัง FM กั๋นปู๊น แล้วบรรดาเพื่อนๆ เนี่ย ถ้าว่าวันเสาร์วันติ๊ดเนี่ย เขาไปตี้โต๊ะอาตมาปู๊น อาตมานั่งอยู่โต๊ะไหน เขาไปตี้โต๊ะอาตมา พ่องก็ขอฟังเพลง พ่องก็ขอฟังเพลง พ่องก็ขอฟังละคร สถานีวิทยุในกรุงเทพฯ ซ้ำนักอย่า สถานีวิทยุทางกรุงเทพฯ เนี่ยนัก สมัยนั้น กองพลที่ 1 รักษาพระองค์วะ สถานีวิทยุยานเกราะวะ สถานีวิทยุ สทร.2 บางนา สถานีวิทยุ ททท. วะ สถานีวิทยุอะหยังก็ ในกรุงเทพฯ เนี่ย สมัยก่อน อู้ นัก ถ้าเมื่อคืนนี่เฮาจะได้ยินตังสถานีวิทยุตังเฮาโตย คลื่นมันแทรกไปอย่าง 1 ปน. ลำปาง กระจายเสียงแห่งประเทศไทย จังหวัดเจียงใหม่เนี่ย ถ้าเมื่อคืนเฮาอยู่กรุงเทพฯ ปู๊นนะ มันจะมีเสียงคลื่นมันจะไปตะปู๊นพ่อง แต่มันอย่างว่านั้นเนอะ บ่ได้ฟังดี ขาดๆ หายๆ วอบแวบ วอบแวบ เฮาก็ไปฟังตังเปิ้น สถานีตังเปิ้น อาตมามีวิทยุน้อยอยู่เครื่องนึ่ง วันเสาร์วันติ๊ดเขาตึงไปเต๋มโต๊ะสนามตี้อาตมาอยู่นั้นนะ เฮ้ย เราขอฟังละครหน่อย เอาต๋ามใจ๋ วิทยุเฮานะ ตึงบ่ได้เก็บ ปู๊นนะ 3 ทุ่มเมื่อใดวิทยุเข้าห้องมาอั้น บ่าเถิง 3 ทุ่มนะ อย่าหวัง เฮาป๋านหื้อเขาลอ กูอยากจะฟังหมอลำ อ้าว ฟัง เปิดเซาะหาคลื่นหมอลำ กูอยากจะฟังละคร อ้าว ได้ พอเขาไปหาเปื้อนคนอื่น เขาบ่หื้อฟัง เตื้อบางทีเฮาก็น่าเอ็นดูเหมือนกั๋นนะ เฮาก็น่าเอ็นดู แล้วเฮาก็โขดตางเขาเหมือนกั๋นนะ บางทีเปิ้นขอฟังด้วยคนสิ จักปลั๊กออก คว้า จักปลั๊กออก เขาก็ว่านะ เขาไม่มีน้ำใจ เขาไม่เหมือนมึง เออ ก็เฮาคนบ้านนอก เฮาคนบ้านนอกเหมือนกั๋น เอาจะฟังหยัง มา เดี๋ยวแบ่งหื้อ คนน่าจะฟังคนละชั่วโมงกา 2 ชั่วโมงกา เฮาแบ่งเวลาหื้อเขา แบ่งเวลาหื้อ เขาชอบ 3 ทุ่มเมื่อใดอาตมาได้เก็บวิทยุ อันนี้อู้เถิงคลื่น AM ตังกรุงเทพฯ มันมีหลายสถานี คลื่นวิทยุตังเหนือเฮาก็มีเหมือนกั๋น อย่างตี้ว่าตะเกียะ มก. วพท. วปท. 2 วปท. 2 นี่ก็จะฟังเมื่ออี้ก็ข่าวลุงวางนี่ ข่าวลุงวาง สว่าง สิงหไกรราช ข่าวด่วนจี๋บ่าย 4 โมงเนี่ย ปากั๋นฟังข่าว ไหลไปหน่อย 1 ปน. ลำปาง ละครคณะเกศทิพย์ สถานีวิทยุ สวพ. 4 สถานีวิทยุพิทักษ์สันติราษฎร์ 4 เจียงใหม่ สถานีวิทยุ มทบ. มทบ. ลำปาง อะหยังก็จื้อเต๋มเปิ้นน่ะ อาตมาก็ มทบ. 32 ลำปาง แต่ก่อนเปิ้นว่าสถานีวิทยุ มทบ. 7 ลำปาง ภายหลังเปิ้นเปลี่ยนเป๋น มทบ. 32 แล้วก็มา รด. หนองฮ่อ แล้วก็เสียงจากค่ายสุรศักดิ์มนตรี ไปจ๋นเถิงปู๊นน่ะ กระจายเสียงแห่งประเทศไทย สุด ถ้าล้ำไปจากสถานีแห่งประเทศไทย ถ้าข้ามมาภาษาเขมร ภาษากัมพูชา อะหยังต่างๆ ก็มีมา ก็มันก็ สมัยก่อนวิทยุ AM เนี่ย ฟังกั๋น เอาฟังข่าวฟังเพลง ฟังข่าวฟังเพลงละคร ข่าวฟังเพลงละคร ล่าต๋ำล่าลูกลู่วิทยุกั๋น ป้อมันรำคาญ มานี่ สูจะเอาหยัง มา มีดผ่าเกิ่งโบ๊ะ เอา อีนี่ฟังหยัง ฟังละคร เอาผากนี้ไป อีนี่ฟังหยัง ฟังเพลง เอาผากนี้ไป ไห้เอิกเอิกอักอัก ไห้เอิกเอิกอักอัก วิทยุโบ๊ะเกิ่ง อ้าว สูจะฟังหยัง ลู่กั๋นลอ สมัยก่อนนี่ลู่กั๋นนะ ฮะ ก็ฟังนิยายอะ สมัยก่อนมันติดนิยายกั๋นลอ นิยาย คณะเกศทิพย์ คณะเกี้ยวฟ้า คณะนีลิกานนท์ คณะสยามศิลปิน คณะเสียงใสไทยทีวี คณะเสนีบุษปเกต คณะกันตนา ดู โอ้ ฮู้เผยปุ้นกั๋นนะ ในสมัย 30-40 ปี๋นี่ วิทยุ AM ดัง ฟังละครกั๋น คณะรัศมีดาว คณะอะหยังพ่องหั้นนะ แต่ก่อนวิทยุมีหลายๆ สถานีฟัง มีละครฟัง เถิงเวลาเพลงก็เพลงแต๊เน่อ เถิงเวลารายก๋านซอก็มี รายก๋านซอกาหมาป่า แม่แสงเอ้ย รายก๋านซอกาหมาป่า หมุนกั๋นไปวันค่ำอะ วิทยุ วิทยุ อาตมามีวิทยุตู้ไม้อยู่เครื่องนึ่ง ศรัทธาญาติโยม วิทยุตู้ไม้มีเครื่องนึ่ง ก็มันบ่ดังนะ เฮาเอาไปตากแดด มันดังขึ้นมาหอ วิทยุสมัยนั้นนะ ก๋านว่าหน้าฝนนี่ลำบากหน่อย เอาหิงไฟ เอาหิงไฟนะ มันดัง มันก็แปลกเหมือนกั๋นนะ ถ้าเป๋นบ่าเดี่ยวเปิ้นว่าเปิ้นเอาโซลาร์เซลล์เข้าใส่เนาะ สมัยก่อนมันบ่ฮู้จักอะ เซลล์ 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 เซลล์เนี่ย มันบ่ฮู้จัก วิทยุตู้ไม้สมัยก่อนเป๋นเนชั่นแนล ป้อซื้อไว้เครื่องนึ่ง อ้าว ก็มันบ่ดังเนี่ยใด เอาตากแดดเหียกำก่อน มันได้แดด เสียงมันลุกตี้ไหนออกมา มันเป๋นอัตโนมัติของมันนะ วิทยุเนชั่นแนลสมัยนั้น ตู้ไม้อะ เอาไอ้น็อตปิดน็อตเปิดมันมีปัญหา เตื้อน็อตปิดน็อตเปิดสด มันจ้างเนี่ยเอาสตางค์ตั๋วบาทเข้าใส่ หมุนแป๊บ ได้นะ บ่มีหยังจะได้จะเป๋น เอามีดซุยเข้าซุก ศรัทธาเจื้อก่อ บางทีป้อน็อตมันบ่มีนะ ป้อมันจ้างเนี่ยเอามีดซุยเข้าซุก เปิดได้ วิทยุตู้ไม้สมัยนั้น ก็มีคลื่นยะ คลื่นอย่างตี้อาตมาว่าเนี่ย คลื่น รด. หนองฮ่อ คลื่นทหารอากาศ มีรายก๋านข่าวนักลอ รายก๋านข่าวป้อหนานโฮะ รายก๋านข่าวของอี่ป้อสว่าง ป้อหนานวันลบ ข่าวของป้อยงยุทธ น้อยเจริญ ทหารอากาศ รายก๋านธรรมะ ถ้ารายก๋านธรรมะก็ของอุ๊ยหนานหลวงปู่สุรพล กิตติกา ถ้าวันอาทิตย์ อุ๊ยหนานเปิ้นจะ เปิ้นเป๋นตุ๊เจ้าเนาะ อุ๊ยหนานเปิ้นเป๋นตุ๊เจ้าอยู่ อุ๊ยหนานเปิ้นจะมาเตสน์ธรรมหื้อฟังนะ อุ๊ยหนานหลวงปู่สุรพล กิตติกา แล้วก็หลวงป้อ หลวงปู่บุญตัน หลวงปู่ทอง วัดโสภณาราม แล้วก็มีหลายๆ ต๋นหลายๆ องค์เหมือนกั๋น สมัยก่อนเตสน์ธรรมหื้อศรัทธาญาติโยมเฮาฟังตวย ตะ วิทยุเครื่องนึ่งนี่หมุนไปเป๋น 10 ตี้ ว่าศรัทธาญาติโยม ก็เถิงนิยายออก ปะทะแวดกั๋นตะลุ่ม แม่อายสะอื้นออก ถ้าปากั๋นฟังแม่อายสะอื้น ฟังตวยพ่องก็อิงตวย ไห้ตวย ฟังตวยก็ไห้ตวย กำเปิ้นตี๋นางเอกอะ เฮ้ย อี่วอกเนี่ย ออกมานี่กะ ออกมานี่กะ เก๋ณฑ์สิ้นเนี่ย ออกมาหาแม่มันนี่กะมะ เปิ้นมั่งก้างออกมานี่มันใค่เยี่ยงใยเนี่ย ออกมาแม่มันนี่กำลอ จังใบ้จังบอดแต่จังตั๋วโกง โพ พ่องบุบวิทยุแหลวก็มี พ่องบุบวิทยุจ๋นแหลวก็มี โขดจังตั๋วโกงว่ะ บ้านไปฮู้เรื่องอย่างวิทยุ เปิ้นเอาเทปออก บุบวิทยุแหลวบ่ได้ ผู้ชายเอาไปแป๋งอยู่ เอาไปแป๋ง อะหยังบุบมันจังตั๋วโกง เนี่ย อิงนิยาย อิงเจื้อเกินนะ สมัยก่อนมีนะ สมัยทีวียังมี สมัยทีวี ยิงทีวีขว้าง เพราะจังตั๋วโกง ญาติโยมคงจะจ๋ำเนาะ เรื่องดาวพระศุกร์อะ ดาวพระศุกร์ตี้ตั๋วโกงมันจื้อรัศมีอะ มันข้ามนางเอกอย่า ตั๋วโกงมันจื้อว่ารัศมี ก๋านหันรัศมีออกมานะ สุมานะ อีวอกออกมาละ อีวอกออกมาละ ข้องก๋ำลูกกุยไว้ ออกมาเนี่ย มาเนี่ย หยอกมันเข้ามา เปิ้นไปฮู้อะหยังเนาะ สะพ่องจ๋นตั๋วโกงนั่นนะ ตั๋วโกงเรื่องดาวพระศุกร์เนี่ย ตี้เป๋นรัศมีเนี่ย ล่าต๋ามล่าไปไหนป้อมได้ เปิ้นไปซื้ออะหยัง เขาถามมีดฟันคอเปิ้นน่ะ แต๊นะ อันนี้เป๋นเรื่องแต๊เลย ศรัทธาญาติโยม เปิ้นไปซื้อจิ๊นหมู มึงเอามีดไปบ่วะ เอามีดขู่ก่อน เอามีดจะฟันคอก่อน แม่ก๊าแม่ขายใจ๋ฮ้ายใจ๋ดำแต๊ว่า จังเปิ้นจังแต๊จังว่า เพราะสมัยก่อนนี่ถ้ามีหนังทีวีหรือว่านิยายวิทยุมันมีตั๋วโกงเหรอ เอาตั๋วโกงออกมานะ มันเนี่ยว่าจังตั๋วโกงนั้นนะ เอ๊ะ แต่ก่อนมีตั๋วโกง ตั๋วโกงตี้เขียนเพลงออกมาเนี่ย แต่อาตมาจ๋ำจื้อเปิ้นบ่ได้ละ ตั๋วโกงนะว่า ตั๋วโกงน้อยใจตี้เขียนเพลงสมัยก่อนนะ มีเพลงอยู่เพลงน่ะ ตั๋วโกงน้อยใจ ไห้ตวยนะ ตั๋วโกงนั่นนะ ว่าผมทำเพราะบทบาทเปิ้นเขียนหื้อ บ่ใจ้ว่าตั๋วผมเนี่ยบ่ได้เป๋น แต่เปิ้นหื้อเป๋นอย่างอี้ ผมก็ต้องเป๋นอี้หันใจ๋กั๋นพ่องเนี่ย ฮ้องไปตวยไห้ไปตวยนะ สมัยนั้น เพราะว่าคนเฮานี่มันอิงนิยาย อย่างไปผ่ออี่เก บางพ่องไปผ่ออี่เกเนาะ ไปหันตั๋วโกงเปิ้นข้ำพระเอกข้ำนางเอก เปิ้นบุบเปิ้นตี๋อะ พ่องโขด ก๋ำพ่องไปค้อนเป๋นไม้จะบุบตั๋วโกง อาตมายังมีเหรอ ขนาดอาตมาเล่นละครเมื่อก่อนเนี่ย เล่นละครในวิทยุเฮาเนี่ย ตี้มีเณรเข้าฮ่วมตวย แล้วอาตมาทำเป๋นบุบตี๋มันน่ะ ก็ยังมีญาติโยมบ่ปอใจ๋เหรอ ไหว้สาเจ้าหยัง อันป้อมันขอออกมามั่งก้าง ออกมานี่กำลออะ จะเอาต๋ายแต๊นะวะ ไปไหนตึงบ่หื้อหยังลูกอะ อาตมายังเกยโดนนะ เพราะเฮาทำเป๋นตั๋วโกง เฮาทำเป๋นขู่ลูกเฮา เฮาเป๋นบุบลูกเฮาอะ ศรัทธาญาติโยมฟังแล้วโขดวะ อันนี้อู้เถิงว่าวิทยุในสมัยก่อน โอ้ คลื่น AM ต่างๆ เนี่ย มันมีอิทธิพล วันอาทิตย์ก็ฟังแม่จันทร์สม สายธารา ฟังแม่บัวคำก่อน แม่รำพันธ์ อินทวงศ์ แม่บัวคำ เปิ้นจัดรายก๋านเพลง สมัยก่อนจดหมายเหรอ ขอเพลงแม่บัวคำ บ่าเดี่ยวนี้บ่ฮู้ว่าเปิ้นมีชีวิตอยู่ก่อเนาะ แม่บัวคำนี่นะ แม่รำพันธ์ อินทวงศ์ แม่อุ๊ยก่อเนาะ อุ๊ยรำพันธ์ อินทวงศ์ หรือว่าอุ๊ยบัวคำนี่ แล้วก็แม่ต้อย เรไรชัยวงศ์ เนี่ย ตี้เปิ้นจัดกู้กั๋นนะ แม่ต้อย เรไรชัยวงศ์ แม่แสงจันทร์ สายวงศ์อินทร์นี่ แล้วก็หลายๆ ท่านนะ ตี้เปิ้นจัดสมัยก่อน แล้วก็มาฟังรายก๋านละครปื๊นเมืองแม่จันทร์สม วพท 711 แม่ริม เนี่ย จากนั้นก็คณะเกศทิพย์ยาวเหยียดเน่อ คณะเกศทิพย์นี่ปู๊นนะ จบ 5 โมงปู๊นนะ คณะเกศทิพย์ รัฐยาให้เพลงและเสียงประกอบเนี่ย ผิวเผือกแห่งรุ่งสยามบันทึกเสียง กัลยา ทินพงศ์ควบคุมการแสดง รุ่งสยามโฆษณาดำเนินงานเนี่ย สมัยก่อนป้ออาทร พาธีพัฒนะ จากป้ออาทร พาธีพัฒนะ แล้วก็จะเป๋นป้อวิษณุกร พรรัตนะ เข้ามาเป๋นนักพากย์แตนป้ออาทร นี่ อันนี้วิทยุ สมัยก่อน AM ฟังม่วน พอย้ายจากนั้นมาขึ้น FM มีอิทธิพล วิทยุชุมชน ตั้งวิทยุชุมชนเข้ามาเนี่ย ขึ้น FM เฮาก็เลยมีอิทธิพล กำนั้นก็ลบขึ้น AM บ่าเดี่ยวไปเซาะหาขึ้น AM อาตมาลองผ่อ ลองไปหมุนผ่อขึ้น AM อ๋อ ไอ้ดังน้อย ได้ใค่จะบ่ได้ยิน สมัยแต่ก่อนขึ้น AM ชัดบ่ชัดนี่ บ่าเดี่ยวอาตมาลองผ่อเต๊อะ เฮาลองหมุนไปเป๋นขึ้นต่างประเทศไปเหีย ปะตกปะเสี้ยง ไปขึ้นลาวพ่อง ขึ้นจีนพ่อง เย้า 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 เป๋นขึ้นของจีนก็มีว่ะ ไปขึ้นหยังก็มี บ่าเดี่ยวขึ้น AM ดักปิ้ง ขึ้น AM ขึ้น FM เฮามีอิทธิพล แล้วก็ต่อไปก็มีวิทยุชุมชนเข้ามา บางสถานีก็ยังอยู่ บางสถานีก็ถูกงดไปเมื่อเปิ้นมีก๋านปฏิวัติขึ้นมา เนี่ย แต่ก็บางสถานีก็ยังคงอยู่ อยู่ตะฮอดบ่าเดี่ยว แต่ปี๋หน้าไม่แน่นะ ปี๋หน้าไม่แน่ อาจจะงด จะต้องไปฟังตางดิจิตอลนะ วิทยุตางเฮานี่คงจะใจ๊บ่ได้ละ ฉะนั้นใผตี้กึ๊ดซื้อวิทยุใหม่ บ่ถ้าซื้อเตื้อ มันเก่าก็แป๋งไปก่อน บ่ซื้อเตื้อ เนาะ พ่องก็ซื้อวิทยุเครื่องใหม่อะ บ่ถ้าซื้อเตื้อ เปิ้นอย่างดวันสองวันนี่ล่ะ ถ้าซื้อเตื้อ มันบ่ดีแป๋งไปก่อน ซ่อมไปก่อน ปอฟังได้ก่อน ใจ๋หายก่อ อี่ป้ออี่แม่เหย ใจ๋หายก่อ ต้านจะไปว่านะ บ่ว่าได้อย่างใด คือปี๋หน้าเปิ้นมีแนวโน้มแต๊ละแม่เหย ป้อเหย อี่แม่จะไห้แล้วเน่อ อี่แม่ไห้อะหยังอ่ะ สะพ่องออกมาแล้ว อี่แม่จะไห้แล้วเน่อ ฮือ อันนี้ก็หม้อล้ำไป อี่แม่จะไห้แล้วเน่อ ฮือ ว่ากั๋นไป เปื้อหื้อศรัทธาญาติโยมได้ทำใจ๋เอาไว้ว่า ปี๋หน้านี้เฮาอาจจะงดแต๊ละ ถ้าปี๋หน้าเปิ้นยืดต่อหื้อเฮาแถม เฮาก็มีบุญได้ฟัง ฮ่า อี่แม่บ่ม่วนนะ เยียะใหญ่มัน แม่ต้องทำใจ๋หื้อได้อะ ต้องทำใจ๋หื้อได้ อย่างสมัยแต่ก่อนเฮาผ่าน AM มา แต่ก่อนเฮาฟัง AM แล้วเฮามาฟัง FM เฮาก็ นี่เหรอ เนาะ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยมไว้ก่อน เมื่อใดบ่ฮู้นะ อาตมาก็บ่อาจจะฮู้ล่วงหน้า แต่ว่าเปิ้นมีแนวโน้มแน่นอนว่า เปิ้นจะงดแน่นอน กะนั้นได้หันกั๋นแล้วเน่อเจเจ ฮู้ว่า กะนั้นบ่ได้หันกั๋นนั้นเน่อ บ่มีก๋านมีงานบ่ได้หันกั๋นนั้นเน่อ ก็เปิ้นงดแต๊นี่นะ นอกจากจะโฮอะ เจเจ ว่าตึกลักก็โฮหากั๋นตะไก อ่ะ ฮะ อู้ไปก็อิดแต๊ ฮ้อนแต๊ เขาว่าชั่วโมงแรกนี่บ่ปออู้แต๊ ชั่วโมงตี้สองเอาลูกไหนมา อ๋อ ชั่วโมงตี้สองมันเติมน้ำก่อนเหรอ ชั่วโมงตี้สองมันใส่น้ำ มันพักยกมาแล้ว มันก๋ำลังมันมีแล้วเหรอ เอาละ ศรัทธาญาติโยม อาตมาได้ว่าไปว่าไปเกิ่งชั่วโมงละ อ้าว ต่อไปอาตมาจะวางสายเน่อ เวลาตี้เหลือแถมประมาณ 28 นาที เหลือเวลา 27 นาที แหมประมาณ 27 นาทีนี่อาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้แสดงความคิดเห็นว่าศรัทธาญาติโยมจะทำใจ๋ได้ก่อ เดี๋ยวก่อนเน่อ เดี๋ยว วันนี้วันตี้ 15 เนาะ วันพูกนี้เป๋นวันครบรอบก๋านเสียชีวิต 55 ปี๋ ของราชาเพลงลูกทุ่ง นั้นก็คือป้อครูสุรพล สมบัติเจริญ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ บ่ฮับเตื้อ วางก่อน วางก่อน บ่เถิงเวลาเตื้อ เดี๋ยวก่อน วางก่อน วางก่อน บ่ฮับเตื้อ บ่เปิดโอกาสเตื้อ ฮับไปละ ญาติโยมก็ลู่โทรมาได้ เจริญปอน นมัสการเจ้าลุงเนย โอ้ ยายพร แม่นแล้ว แม่นแล้ว เนี่ยได้ยายพร อ่ะ ยายพร อย่าหัน ยายพรมีความคิดหันว่าจะใดอ้อ คือว่าจะติดขันเนี่ย เออ ก็ยังย้ายผม แต่ว่าผมไม่อันแล้ว นี่ย้ายอ่ะ ก็ต้องไปที่ ก็จะดี เนี่ย จะดีฟังไม่ได้ เออ ยายพรต้องซื้อโทรศัพท์แบบสัมผัสเน่อ ก็นี่ก็สัมผัสน่ะ อ่ะ สัมผัสน่ะ เล่นไลน์ก็ได้ ก็ได้ โอ้โห ยายพรต้อง เล่นไลน์ ยายพรหัดไลน์หื้อได้เด้อ เออ อันนั้นเนาะ เจ้า เออ เอ้ย อ่ะ เออ เอ้า ขอบคุณยาย เออ เอ้า ขอบคุณยายพรก่อนเน่อ ครับผม ครับผม เจ้า อ่ะ ยายพร เจ้า ยายพรวางโทรศัพท์ทุกกำครับ อ่ะ ขอบคุณยายพรเน่อ อ่ะ ลองหล่อ อาตมาจุศรัทธาญาติโยมหื้อตื่นตั๋วกั๋น อ่ะ เอาวันพูกนี้เป๋นวันครบรอบ 55 ปี๋ของก๋านจากไปของป้อครูสุรพล สมบัติเจริญเน่อ วันพูกนี้นะ ครบ 55 ปี๋ ปอดีกับปี๋ตี้อาตมาเกิดนะ อ้าว มาโทรมาแล้วก็ฮับเหียเลยเนาะ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์นิรันดร์เจ้า แม่โทรจากไหน สุพรรณป่าบงเวียง เออ เจ้า แม่พรป่าบงเวียง แม่พรว่าจะใด วันนั้นท่านอาจารย์มาบ่เจอเลย คนมันหลายเนาะเจ้า แม่พรมีไหนอ่ะ เจ้า แม่พรมีตังใดอ่ะ อยู่ตรงหน้าเจ้า แหะ พอดีแม่ก็อยู่ตำบลละเสร็จแม่ก็เอาอันขนมมาอย่างไปพร้อมกับแม่คนนี้เสร็จแม่ก็ลงมานึ่งมาใส่ขันอย่างเดียวกันเจ้า เออ ใส่แบบนั้น เออ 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 เน้นอยู่ใก้รถ เนี่ยกะ อยู่ตี้ใก้รถ เออ เออ ลูกเณรก็อยู่ฮะ ตี้รถของอันวัดฝายหินฮะ อ๋อ แต่ได้เจอน้องเจ้าขุนอยู่เจ้า อ๋อ เจอกะ มาเจอน้องเจ้าขุนเจ้า เออ เจอกะ เจอกะ น้องเจ้าขุนก็เจอ เจ้า อ๋อ แม่พร แม่พร ป่าบงเวียง อ๋อ ฟังอยู่ในเจ้าท่าน ครับ ฝนตกเจ้า ฝนตกกะ เจ้า เออ บ้านเฮาบ่มีกวย บ้านเฮาบ่มี บ้านเฮาบ่มี เออ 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 ยินดีแม่พรเน่อ เจ้า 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 ยินดีแม่พรเน่อ แม่พรกดวาง แม่พรป่าบง ป่าบงเวียงฝาง มาละ เจริญปอน ไหว้สาพระนายครับ ครับ น้องเบี้ยว ครับ น้องเบี้ยว นักร้อง เออ ว่าจะใดน้องเบี้ยว เออ ครับ หื้อกำลังใจ๋ตุ๊ปี้ด้วยนะ อ้าว ขอบคุณนักๆ เน่อ ถ้าหลังไมค์ ครับผม เออ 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 ขอบคุณเน่อ ขอบคุณเน่อ ขอบคุณน้องเบี้ยวเน่อ เจริญปอน กราบไหว้สาลูกเณรเจ้า แม่ศรีกุล เจ้า แม่บ่ได้ไปเมืองฝางสักกำนา เออ เจ็บหัวเข่า เออ เจ็บหัวเข่า เจ้า แหม อี่แม่บ่เอายาหม่องเข้าลูกลุมแน่ บ่เอาใบสะป๊านก้นเข้าปอนแน่ เออ กะปะชะเปดชะปังน่ะ เอาใส่นะ มันบ่หายอี้ มันบ่หาย ยาจะกินเนาะ ใส่ไปกระเป๋าบ่หน่อยเนาะ โอ้ ใส่ยานะ เออ ใส่ยานักกะ เฮ้อ เฮ้อ ใส่ยานักเนาะ ถ้าวิทยุบ่มีเลย แม่ก็บ่ได้ฟังอะนะ ก็นั่นน่ะกะ อี่แม่ต้อง เออ ปี๋หน้านะ ปี๋หน้านี่แม่ต้องทำใจ๋หื้อได้ละเด้อ เล่นเลยหยังอะ บ่ได้เล่นไลน์เล่นก้งหยังเนาะ นั่นแหละ เออ เอ้ย น่าเอ็นดูนะ อี่แม่เหย เฮา อันนี้บ่ใจ้ไปตางเฮานะ อันนี้ตางก๋านเปิ้นจับนี่แต๊นั่นนะ มีแนวโน้มนะ แนวโน้มสูงทีเดียว ยินดีแม่ศรีกุลเน่อ เจ้า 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 อ้าว ก๋ำลังใจ๋ลูกเณรนะ เจริญปอน อนุโมทนา แม่ศรีกุล ตันธุระ บ้านหนองล่อง ตำบลบ้านเป้า สาธุ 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 บ่มี บ่มี กดปางเฮ้อจิ้ม บ่มี บ่มี แม่ศรีกูล เจ้า สาธุ กดปางเฮ้อจิ้ม แม่ศรีกูล ตานธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง เออ เจริญปอน เจริญปอน ปิดวิทยุหื้อจิ่มครับ ปิดวิทยุหื้อจิ่มครับ อ๋อ แม่บัวผัดเนาะ ครับ ปิดวิทยุหื้อจิ่มครับ วางเลย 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 ปิดวิทยุหื้อจิ่มครับ วางแล้วบ่ต้องไปอู้นักอะ เออ เออ ยินดีแม่บัวผัดเน่อ เออ วางเลย บ่ต้อง นี่ เพราะว่าไอ้คลื่นของเปิ้นน่ะ มันมีปัญหา เออ แม่บัวผัด กุหลั่นสุมาเน่อแม่ เออ เพราะว่าอาตมาก็ต้อง นี่เพราะว่าของแม่นะ วอดแวด วอดแวด แต่ได้ปะตั๋วแต๊เปิ้นละ วันนั้นก็บ่าก้วยก๋าก็เหมาะเน่อแม่เน่อ แม่บัวผัดนะ บ่าก้วยก๋าเปิ้นเหมาะเน่อ เจริญปอน เจ้า แม่สมนะ แม่สม ว่าจะได้แหะ เออ เดาเอาเดิมเดี๋ยวนี้นะ เดี๋ยวนี้แม่สมอยู่เจียงฮายบ้านแม่สิ โอ้ เดาสุ่มมาเนาะ เดาสุ่มมาเนาะ 4 โมง เกือบจะ 5 โมงเนี่ยค่ะ เออ โอ้ อันนี้กะได้ถูกแต๊ เจ้า กะได้ถูกเวลาแต๊แม่สม เจ้า เน็ต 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 โอ้ย ตะวันซืนนั่นนะ ว่าจะถ่ายรูปเมียรักไว้สักข้าว่ะ โอ้ จัดได้หลายสักกำ ยังบ่ว่าอย่างใด อีเออ เด้ ไปตวยหาบนปุ้นก็บ่ว่า เออ ตี้ว่าแม่จะถ่ายรูปอีกา เออ ก็ลืมไปนะว่า เอาไปถ่ายรูปนั่นเนี่ย เออ เฮ้ย เออ เฮ้ย ไปตวยหาตำบลก็บ่สักกำ เอ้า เออ ก็มันเถิงเตี้ยงลูกเณรก็ออกอะแม่ เพราะว่ามันบ้านเฮาก๋ายแต๊ มันก็จ๋ำเป๋นต้องเตี้ยงอะ เจ้า ครับ ครับ อ้อ ยินดีแม่จันทร์สม ฮะ ได้รับอันฉันเพลกับเปิ้นก่อนเนี่ย ฉันก่ะ ฉันก่ะ เออ ได้ฉันเพลอยู่อย่างเรียบร้อยละก่ะ ฉันเพลเรียบร้อยละ อ๋อ ก็ปิ๊กมา เจ้า อยู่อู้เปิ้นปู๊น อู้เปิ้นปู๊น ปู๊นเพเพตวยก่ะ ได้ปิ๊กมาเนาะ เจ้า อ้าว ยินดี อ้าว ยินดีแม่จันทร์สมเน่อ เจ้า แม่จันทร์สมมณี ครับ ครับ แม่จันทร์สมมณีจาก แม่จันทร์สมมณีจาก อันนี้ก็เปิ้นเน่อ บ่าเดี่ยวนี้เปิ้นมีเจียงฮายปู๊น เปิ้นอยู่ตี้อำเภอแม่อาย บ้านตลาดแม่สาว กาดแม่สาว เจริญปอน อันนี้กะแน่นอน เต็มจุด แม่สีทอน เปรมจิต เต็มจุด ยัง เถิงบ้านค่ำก่อนมาแล้วนะ เถิงบ้านค่ำก่อน เกือบ 6 โมงแล้วแม่สีทอน จ๊ะ เกือบ 6 โมงละ ครับ อ๋อ แม่ก็เนี่ยบ้านมันใก้เนาะ เถิงเจ๊าเนาะ โอ้ ก็อั้นนะกะ บ้านใก้มันก็เจ๊าหน่อยนะกะ อันนี้เปิ้นก๋าย อันนี้เปิ้นก๋ายเหรอ จ้า ชัดเจนจ้าลูกเหลน ครับ จ้า ไหว้สาเจ้า สาธุ แม่สีทอน แม่สีทอน แม่สีทอนเปรมจิต วางหื้อกำ กดวางหื้อจิ่ม จะไปว่าเปิ้น จะไปว่าซ่อยเปิ้น จะไปว่า มันออกอากาศ เจริญ เออ เจริญปอน จ้ะ เจ้า ไหว้สาเจ้า อาจ๋ารย์ลุงเณรเจ้า เอ้า จากตางใดแม่ แม่ศรีพันธุ์ ตาดแก้ว ป่าไม้แดง ดอยสะเก็ด แม่ อันนี้ โป่งเจ้า เออ อันนี้ก็แม่ศรีพันธุ์เหมือนกั๋น อัน แม่ก็นึกว่าลุงเณรจ้างหมดอี้ เล่นเฟซเล่นไลน์อย่างใดอี้ โอ้โห แม่ขี้นอกคนเดียว บ่ได้แม่เหย ก็ลูกเณรบ่ใจ้หันเหรอ เออ แต่สุมา โอ้ย มันได้ก็อู้บ่ได้ มันบ่ใจ้จ้างหยัง แม่ก็ลืมไป ใจ๊ได้ก็อู้ แม่ก็เล่นบ่เป๋น เออ น่าเน่อ แม่ต้องหัด ไปหัดเน่อ ไปหัดเน่อ เดี๋ยวลูกเณรก็จะเซาะซื้อสักเครื่องนะ จะเอามาเล่นผมไปอะ ลุจ้างมัน ลูกเณรก็จะไปเซาะมาเล่นเหมือนกั๋นนะนี่ จะไปเล่น เหลียวก็เป๋นของเฮาอะ เออ เจ้า ซื้ออันเก่าเขา มันถ้าซื้ออันใหม่ ซื้ออันเก่าเขา ลุจ้างมัน เดี๋ยวนะ แม่ก็อัน แม่ก็อัดอยู่เนี่ย เดี๋ยวมันก็เต้นคนเดียวแยบๆ ก็ล่นไปหาอันปลายขัวพุ้น ขอเขาแปลงเถอะ ถ้าแม่ถืออยู่คนเดียวเนี่ย ถ้ามันเป๋นเครื่องนี้ ถ้าเขาบ่ซื้อหื้อแม่นะ มันแล้วไปเมินแล้วลูกเณร เออ น่ากะ น่ะ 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 เฮาต้องหัดเอา เหลียวจ้างมัน มันเป๋นของเฮา นั่นน่ะ เออ เอา แต่ซ้ำเตื้อก็ อยู่ๆ มันก็ขึ้นมาคนเดียว ก็อะหยังวะ ยังบ่ได้โทร มันก็เปิดเครื่องคนเดียว มันหมายความว่าใดนี่เนาะ มันแค่แล้วกั๋น อ้าว ยินดีแม่ศรีพันธ์เน่อ ถ้าบุญแม่นัก บุญแม่นัก แม่คงได้หันอาจ๋ารย์ลูกเณรเนาะ เจ้า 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 ยินดีเน่อแม่เน่อ เจ้า แม่ศรีพันธ์ เอา ปุ้นเน่อ วาง เออ วางน่ะ สุมาเต๊อะ เจ้า เฮ้อ เจเจเนาะ เจริญปอน เจ้า อ้าว แม่โทรจากไหน ก็ปิดโทร วิทยุหื้อจิ่ม แม่โทรจากไหน แม่โทรจากไหน แม่น้อยเจ้า แม่น้อยต้าโทกเนาะ แม่น้อยต้าโทกเจ้า เออ แม่น้อยบ้านต้าโทก ลำปาง เจ้า อ่ะ วันนั้นแม่น้อยไปเต๊อะเปิ้นก่อ บ่ได้ไปเจ้า บ่ได้ไปน่ะ แม่โมทนาไปแล้ว เออ เนาะ ท่านไป อันนี้ลูกเณรไปเหรอ ไปก่ะ ยังว่านะกับแม่ ยังว่าตั๋วคนเดียว ไปไหนก็ยากไหม ตั๋วคนเดียวน่ะก่ะง่ายอะ ใค่ไปก็ปิดประตู๋เฮือนเหีย ใค่ไปก็ปิดประตู๋เฮือนเหีย มันไปยากหยัง อันนั้นก็กะเดียวก็ เออ ถ้าอยู่กับหลานก็กะเดียวก็เติ๊กไอ้น้อย กะเดียวก็เติ๊กอี่น้อยแหะ เออ ไปคนเดียว อยู่คนเดียวน่ะก่ะม่วนน่ะ เอาเดียวเข้าไปปิดประตู๋เฮือนเหีย ต้มเปิดแล้ว เอาแต๊นะ แม่นว่าแต๊นะเนาะ เออ ก็แต๊ก่ะ เออ อันนั้นก็ เออ บ่ แม่ไปวัดดงปงมาแล้ว อีแหน่ พ่อแม่บ่ได้ไปอย่าง เดี๋ยวก็ได้ผ่อไอ้ละ เดี๋ยวก็ได้ผ่ออี่ละแหะ ลองอยู่กับเขาเต๊อะ บ่ใจ้ก็ อ้อ ร้อยจะเอาบาทเดียวต้านน่ะ ร้อยจะเอาบาทเดียว ก็มันบ่มีอั้นนะ จะต้าหื้อพันคอหอ จะต้าเลย จะต้าหื้อพันคอ อ้อ จุ๊บเพื่อเข้าหัว อ้าว ยินดีแม่น้อยเน่อ ยินดีแม่น้อยเน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า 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 วิทยุลำได้โทรหากั๋นนะนี่ น่ากะ น่ากะ เข้าใจ๋โทรเหีย ยินดีเน่อ เจ้า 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 โทรก็โทร แม่เป๋นก๋ำลังใจ๋เน่อ โทรก็โทรกั๋นเสียเนี่ย เดี๋ยววิทยุ เดี๋ยววิทยุปิดจะไม่ได้โทร เออ โทรก็โทรกั๋นเสีย วิทยุดับจะไม่ได้โทร เจริญปอน ไหว้สาเจ้า ท่านมหาเณรใหญ่ อุ้ยอิน แม่สาบสะเมิง แม่สาบสะเมิง เออ ฝนบ่ตก หนาว เออ ฝนบ่ตกแต่หนาวเนาะ หนาวเหื่อออก เออ หนาวเหื่อออกเอ้ หนาวเหื่อออก ฝนหนาวอุ้ยอินครวญ เออ บ่ใจ้ก่ะ เจ้า ฝนหนาวอุ้ยอินครวญ ตลก ตลกม่วนอยู่เนาะ เออ น่ากะ ตลก ตลกม่วนอยู่ อุ้ยอิน สมมุติว่าเปิ้นปิดวิทยุ อุ้ยอิน ไปขนมอยู่ โอ้ ขนมหยังฮะ ขนมของ เออ อ้าว เสียดายแต๊ ใก้ๆ จะไปเอี่ยวกำเหรอ อ่ะละ ยินดีเน่อ อุ้ยเน่อ อุ้ยอิน แม่สาบสะเมิงเน่อ เจริญปอน ไหว้สาเจ้าลูกเณร จากตังดอย ลำปางเจ้า แม่บัวคลี่ท่าโป๊ เออ วังโตนยังงาม เออ แม่บัวคลี่เนาะ แม่บัวคลี่จื้อหยัง วันตี้ 26 นี่ได้มาก่อ เอ้า แม่เหย ตึงบ่ฮับปากอะหยังเตื้อบ่าเดี่ยวนี้นะ เปิ้นมีหยัง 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 อ๋อ พอดีพระมหาชาติยาน เขา ำทักษิณานุปทาน ตี้ไปอยู่ อ๋อ วัดพระพุทธสถิตหั้นแหละ อ๋อ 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 อันนี้ตึงบ่ฮับอะหยังเตื้อเน่อแม่ เพราะว่ามันช่วงนี้ก๋านก็ปอก๋านแต๊แม่แต๊ จ้ะ เจ้า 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 เออ แล้วตื่นวิทยุอย่าปิดเลย ยี่เจ๊แดง ประเดี๋ยวนี้กำลังทำบุญม่วนนี่หรอ ก็นะ อันนี้เปิ้นว่าไว้นะ มันอาจเป๋นไปได้ และอาจเป๋นไปไม่ได้นะ มันมีสองตางนะ เออ วันนี้ เออ ถ้าในปี๋หน้า ถ้าผ่อกั๋นก่อน วันนี้เนาะ ถ้าผ่อกั๋นก่อนในปี๋หน้า โอ้ย ศรัทธาญาติโยมกำลังมีพระ หน้ากะ เนาะ หน้ากะ หน้ากะ ถ้าผ่อกั๋น หายวาบเลยเนาะ เออ อาจเป๋นไปได้ และอาจเป๋นไปไม่ได้ เอา ยินดีแม่บัวคลี่เน่อ เจ้า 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 สาธุ เจ้า แม่บัวคลี่ทะโพ แม่บัวคลี่ทะโพ กดวางเฮาจิม อันนี้ก็ศรัทธาญาติโยมเหย อาตมาก็บอก คือหื้อศรัทธาญาติโยมทำใจ๋ไว้ก่อนว่า เออ เป๋นจาใดหา อี้นะ เออ วันนี้พ่องเปิ้นก็แป๋งขนมเน่อ แป๋งขนมไปวัด พ่องก็ไปเซาะหา บ่าป๊าวอยู่ เจริญปอน เจ้า ไหว้สาเจ้า ลูกแม่ แม่สมบูรณ์ แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ลำปาง แม่สมบูรณ์ แม่สมบูรณ์ บ้านไร่ศิลาทอง บ้านไร่ศิลาทอง เออ เจ้า อำเภอเมือง จังหวัดลำปาง โด โอ้ วันนี้ลำปางนักเน่อ วันนี้นะ เจ้า ก็แต่ก่อนคลื่นแห่งประเทศไทย จังหวัดเจียงใหม่เนาะ เออ แล้วตี้หมู่ปูอินปั๋นทรงทิพย์นั่นน่ะ ตี้จัดรายก๋านเพลง เออ ทหารตำรวจเวียดนาม ชายแดนเวียดนาม เปื้อนจาวบ้านน่ะกะ ป้ออินปั๋นน่ะ เอา ก่อนไอ้แม่อย่างนั้น ฟังปูอินปั๋นมันจัด มันบอกจื้อทหารเวียดนาม เออ นี่แม่ก็ยังจดเอาเขียนจดหมายไปหาทหารเวียดนามนะ แม่เป๋นสาวนะ เออ สมัยนั้น ลูกเณรยังเป๋นละอ่อนน้อยอยู่ ป้ออินปั๋นดวงทิพย์เนี่ย จะมาจัดรายก๋านเปื้อนจาวบ้านน่ะ มาบ่เถิงสักกำ รถไปคว่ำเหีย เจ้า เจ้า เออ รถไปคว่ำ สมัยก่อนเนาะ ก็บ่าเดี่ยวลูกเปิ้นก็ยังจัดอยู่ ปี้เก่งเนาะ มันก็ออก เออ เพื่อทหารตำรวจชายแดนเวียดนามมา เออ น่ากะ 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 เปิ้นฟั่ง เถิงเตี้ยงได้อยู่เนาะ ฟั่งจะมาจัดรายก๋านน่ะ ฟั่งสปีดเต็มตี้อะ ไปบ่มเหียลอ ค่ะ เออ เอา ยินดีแม่เน่อ ยินดีแม่สมบูรณ์เน่อ เจ้า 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 คนน้อยเนาะ คนน้อยเนาะ แม่เนาะ เออ แม่สมบูรณ์กดวางเฮาจิม เจ้า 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 ขอบคุณเน่อ แม่สมบูรณ์ นี่ก็เปิ้นเล่ามาเนาะ เถิงรายก๋านเปื้อนจาวบ้านสมัยก่อน ครับ ครับ วางเฮาจิม อ้าว ขอบคุณเน่อแม่เน่อ เจ้า แหมสักสองสามสาย ถ้าจะได้ เจริญปอน แม่เพ็ญคนสู้ชีวิตมาแล้ว มาแล้วเด้อ ชัดเจน หื้อกำลังใจ๋เณรเด้อ เอาหื้อกำลังใจ๋เนาะ เจ้า เดินทางหื้อปลอดภัยเด้อ ยินดีนักๆ แน่ เจ้า ชัดเจนเลยเด้อ ครับ เจ้า ครับ ฮะ เจ้า แม่เพ็ญเปิ้นว่า แม่เพ็ญเปิ้นว่า โอ้ แหมน้อยบ่ได้ฟังละวิทยุ แม่เพ็ญโหมเพลงอะลอ เจริญปอน เจ้า ไหว้สาเจ้า ลุงเณร แล้วก็สวัสดีเจ้า น้องเจเจ ครับ แม่อยู่ไหน แม่พิสมัย เออ แม่พิสมัย วิไลศักดิ์มาละ เจ้า แม่ก็ อุ๊ย เสียดายเนาะ ตี้ได้ยินลุงเณรว่าเนาะ ตื่นแล้วเนาะ ใจหาย ใจ๋หายเนาะ ใจ๋หาย ใจ๋หาย เออ บ่ได้ฟังเลยเจ้า เออ ขวัญมา ขวัญมา แต่เดี๋ยว 3 โมงแล้วเจ้า ขวัญมา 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 ขวัญเอ๋ย ขวัญ เป็นกำลังใจ ภาวนาเนาะ ขอหื้อเจริญไปนับเนาะ ขวัญเอ๋ย ขวัญมาอยู่กับเนื้อกับตั๋ว เจ้า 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 ยินดีแม่พิสมัยเน่อ แม่พิสมัย วิไลศักดิ์ ลำปาง โด โด กดวางเฮาจิมครับ เออ แม่พิสมัย เอาแหมสักสายนึ่ง จับปอดี ค่ะ จับปอเน่อ เจริญปอน สาธุ กราบนมัสการไหว้สา จันเณรลักษณ์ แม่หยัง แม่อินทนิล เออ แม่อินทนิล วันนั้นปะกั๋นละเน่อ ปะกั๋นละ เออ เออ เนี่ย วันนั้นตี้อันสตางค์ตี้ต้านว่าอันเอาไปฝากนี้ แม่เอาไปเข้าไปในปะรำนั้นไป เอาไปมอบหื้อต้านมหาเสาแก้วนะเจ้าต้าน ครับ ครับ อ๋อ เยียะ เฮาได้ยกตานไปเหีย อันนี้สตางค์สงสัยถ้าจะเป๋นศรัทธาเปิ้นฮอม เณรลักษณ์มา เณรลักษณ์เปิ้นก็ว่าจะเอามาฮอมนี่ อันเลยฝากแม่หมายเนาะ ครับ แม่นละ แล้วอัน เออ ก็เลยว่าอันต้านมหาเสาแก้วเอาหื้อกำอีก เออ แม่นละ แม่เขียนมาจะเอาจอมคนเดียว แล้วซองมันก็หมด ซองหมดไปขอก็อาจ๋ารย์มาเขียนใส่อันนั้น เลยบ่ได้เขียนใส่ซองใส่หยัง แล้วก็ ไม่เป๋นหยัง ขันต้านไปเหียร้อย เออ ไม่เป๋นหยัง ไม่เป็นไร ได้หันต้านก็ดีใจ๋หลาย เออ ได้หันแล้วดีใจ๋เนาะ ดีใจ๋แล้ว อ้าว ยินดีแม่อินทนิลเน่อ เจ้า พอต้านจะเจียมตี้เมื่อต้านจะบอกคือโทรนะ เออ พอโทรไป เอาสตางค์หมด ไปเติมน่ะ ไปร้านก๊า ไปเติมสตางค์ ปิ๊กเข้ามา โทรติดหลุด ติดหลุด อย่างเงี้ย เอ อ อ้าว แม่ เวลาลูกเณรหมดพอดีเน่อแม่เน่อ ครับ เวลาลูกเณรหมดพอดีเน่อ เอา ฝนบ้านเปิ้นตกแต๊ ครับ โค้ดวางก็จิมครับ เจริญปอน อ้าว อ้าว คงจะได้ตึกแม่อินทนิลเนี่ยเน่อ เฮ้อ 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 อ้าว อ้าว บ่ฮับแล้วเน่อ อ้าว เจเจ ปี๊ดเน่อ สายสุดท้าย เอา เอา สายสุดท้าย เจริญปอน ยัง เออ เอา โทรเข้ามาสายสุดท้ายนะครับ เอา สุดท้ายแต๊ๆ ละ เจริญปอน เจริญปอน เอา จากตางใดแม่ วิทยุหื้อจิมครับ จากตางใด จากตางใด แม่อ้อยลำปางนี่เจ้า เออ แม่อ้อยบ้านวังหม้อลำปาง เจ้า แม่อ้อยว่าจะใด แม่อ้อยว่าใด ฮะ แม่อ้อยว่าจะใด ว่าฝนมันบ่ตกวันนี้ เออ ปุ้น ฝนไปตางฝางปุ้นเฮ้ย กั๋นนั้นเนาะ เออ ฮ้อนขนาดสะเนีย ฮ้อนขนาดเนาะ เจ้า ครับ อ้าว ยินดีแม่อ้อยเน่อ เวลาลูกเณรหมดพอดีแม่อ้อย เจ้า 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 อ้าว เวลาอาตมาหมดปอดี ศรัทธาญาติโยม ตึกแม่อ้อยนี่แต๊เน่อ อันนี้นะ ตึกแต๊ละ เออ มันยอกแยกบ่ได้ละ เออ มันจะกิ๋นเวลาต้านผู้ก๋อง มันจะกิ๋นเวลาต้านผู้ก๋องไปนักไปหนา เออ อาตมาก็คงจะหยุดไว้เพียงเต้าอี้ เออ แหะ ว่าแต่มันก็ฮู้แต๊นะ ติ๊ดติ๊ดติ๊ดเตือนละแหะ ว่าเวลาหมดละเน่อวะ วันอังคารหน้า ถ้าไม่มีอะไรเปลี่ยนแปลง ก้อยปะกั๋นใหม่ วันนี้ถ้าหากว่าอันใดตี้อาตมาอู้ไป มันไม่ถูก มันไม่ถูกอย่างใดก็ขอสุมาอภัยศรัทธาญาติโยมเน่อ บางเตื้อก็ว่าไปปู๊นพ่องเพพ่อง มันอย่างใดเนี่ย ไทยก็บ่ใจ้ เมืองก็บ่ใจ้ เออ บางเตื้อก็อาตมาอาจจะได้ว่าล้ำกำเหลือไป ได้ว่ากำใดตี้มันบ่เหมาะบ่ควร ว่าอย่างใดไปพ่องก็สุมาอภัยศรัทธาญาติโยมเน่อ อังคารหน้าก้อยปะกั๋นใหม่ วันพูกนี้จะไปลืมเน่อ วันพระวันศีล ไปวัดไปวา อาบน้ำฟังธรรม บางตี้ก็ฟังธรรมเมื่อเจ๊า บางตี้ก็ฟังธรรมเมื่อไง บางตี้ก็ฟังธรรมเมื่อแลง บางตี้ก็ฟังธรรมเมื่อคืน อ่ะ ศรัทธาญาติโยมเฮาก็ วันพูกนี้ก็ไปอาบน้ำ ฟังธรรม ทำวัตรสวดมนต์ นั่งกรรมฐานสมาธิ กรวดน้ำทำตาน พ่องก็นอนวัดนอนวา ศรัทธาญาติโยมก็ได้บุญเหมือนกั๋น จุปู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง